การปฏิบัติธรรม อย่าเข้าใจว่าจะต้องมาอยู่เฉพาะในวัด หรือบวช แต่ว่าการบวชเป็นการรักษาพุทธศาสนาโดยอาศัยศาสนบุคคลจึงจะเป็นไปได้ แต่ว่าถ้าเว้าเรื่องคำว่าธรรม ธรรมนี่แปลว่าเฮาต้องเข้าใจความจริงของชีวิต ต้องเข้าใจความจริงของชีวิต เพิ่นเอิ้นธรรม แปลว่าความจริงของทุกชีวิตสรรพสัตว์ทั้งหลาย ย่อมมีเหตุเกิด มันจึงเกิดขึ้นมาได้ บ่ได้เกิดขึ้นมาลอยๆ บ่ได้เกิดขึ้นมาโดยเทพเจ้าดลบันดาล บ่ได้เกิดขึ้นมาโดยบ่มีเหตุ ทุกอย่างย่อมมีเหตุเกิด นั่นแหละ การใช้ชีวิตตามความเป็นจริง เรียกว่าสัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริง สัตว์โลกหรือพวกเฮาเอง เป็นไปตามการกระทำของตนเอง อันเกิดจากจิต อันเกิดจากความคิด ในความอยากได้ อยากดี อยากมี อยากเป็น นั่นนี่ วางบ่เป็น ถ้าเฮาเข้าใจความจริงของชีวิตว่า บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล บ่มีเทพเจ้าดลบันดาล บ่มีพญานาคดลบันดาล บ่มีผี บ่มีเปรตดลบันดาล พระอินทร์พระพรหมดลบันดาลบ่ได้ ถ้าเฮาเข้าใจตัวนี้ ทุกสิ่งทุกอย่างเกิดจากการกระทำของเฮา การใช้ชีวิตแบบอยู่ในบ้านในเรือน ยังมีผัวมีเมียอยู่ ยังอยากร่ำอยากรวยอยู่ ถ้าเฮาใช้ชีวิตเป็นแบบว่า เฮาบ่ไปทำลาย เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน หมายถึงคนที่มีครอบครัวอยู่ ยังทำมาหากินอย่างอื่นอยู่ โดยสามัญชนธรรมดา เฮาก็บ่ไปฆ่าคน บ่ไปลักของเขา บ่ไปประพฤติผิดในกาม ข่มเหง ข่มขืน บ่ไปขี้ตั๋วโกหกให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน บ่กินเหล้าเมายา บ่ติดยา บ่เสพติดการพนกพนันอิหยังหมู่นั่นแหละ แค่นี้ชีวิตของเฮาก็มีความปลอดภัยแล้วเด้ ชีวิตเฮาก็มีความบ่เดือดร้อน บ่กังวล บ่วุ่นวาย บ่เป็นทุกข์ บ่เป็นบาป เข้าใจบ่ล่ะ บ่กังวลเร่าร้อน ถ้าคนไปฆ่าคนมานี่ก็ร้อนรนตัวเองเด้ ต้องหาหม่องหลบ หม่องลี้ หม่องหลีก แม่นบ่ล่ะ ไปลักของเขามา ก็ต้องกังวลว่าย้านเขามาจับได้ ย้านเขามาฮู้มาเห็น จั่งซั้นแหละ บ่ไปบังคับข่มขืนใจผู้ใด จั่งซี้ เฮาก็บ่ได้ คำว่ากาเมสุมิจฉาจารา บ่ได้แม่นว่าประพฤติผิดในลูกในเมียอย่างเดียวเด้ มีความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง เสพติดบุคคลลักษณะท่าทางนั้น รูปนั้น กลิ่นนั้น เสียงนั้น แบบนั้นเด้ คำว่ากาเม จักบ่ล่ะ แล้วก็บ่ไปข่มเหง คือว่าเฮามักอันใดอันหนึ่งที่เป็นสีเขียว เฮาไปบังคับเอาสีเขียวของเขาเลย นี่ก็เอิ้นกาเมเด้ เข้าใจบ่ เอิ้นว่าบังคับขืนใจ บังคับข่มเหง บ่ได้ว่าแต่ข่มขืนกันเด้ จักบ่ล่ะ อันก็แม่น จักบ่ล่ะ นั่นแหละ เฮาบ่บังคับข่มขืนไผ เฮาบ่บังคับ อยากได้สีขาว สิบังคับเอาเลย จั่งซี้ก็บ่แม่น เข้าใจบ่ล่ะ มันเสพติด เข้าใจบ่ เสพติดทางอารมณ์ เสพติดสีเขียว ถ้ากูบ่ได้สีเขียว กูบ่ยอม กูสิตีเอาโลด จั่งซี้นะ เข้าใจบ่ล่ะ เฮาบ่ไปขี้ตั๋วโกหกให้ผู้นั้นผู้นี้เสียชีวิต หรือทรัพย์สินเขา เฮาบ่ดื่มสุราเมรัยหรือติดนั่นนี่ มันก็สบายไปเด้ และที่สำคัญแค่ที่พวกเฮา ถ้าเฮาเข้าใจสัมมาทิฏฐิ หมายถึงเห็นตามความเป็นจริงในโลกอันนี้ได้แล้ว ทุกสิ่งทุกอย่างเกิดขึ้นจากเฮาเอง บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล บ่เกี่ยวกับชะตา บ่เกี่ยวกับดวงดาว ฤกษ์งามยามดีวันเกิด ดวงเดือน ดวงดาว บ่เกี่ยวกับพระอินทร์พระพรหมสิมาดลบันดาลอย่างใด ก็เลยเอิ้นว่า เฮาเห็นตามความเป็นจริง เห็นโดยธรรม คือความจริง กระทำกรรมสิ่งใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป กรรมทุกอย่างก็เกิดขึ้นจากความคิดซะก่อน เอิ้นว่าจิตเจตนา เมื่อจิตเจตนาในความอยากได้อยากดีมีเป็น ก็ก่อเกิดอารมณ์ในความพึงพอใจ แต่ว่าในความพึงพอใจนี่บัด เฮาก็ใช้ชีวิตแบบว่าไม่เบียดเบียน ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน โดยคนซะก่อน นี่คือพวกยังมีครอบครัว มีผัวมีเมีย มีเลี้ยงชีพอยู่ เข้าใจบ่ล่ะ โดยคนซะก่อน ถ้าคนมันเสมอกัน มันฆ่ากันได้เด้ มันทันกัน แม่นบ่ล่ะ ใช้กำลังต่อกันได้อยู่ พูดถึงว่าพื้นฐานการใช้ชีวิตในครอบครัว อาจสิมีการหาปูหาปลามากินอยู่ อยากว่าล่ะ มีการฆ่าสัตว์อยู่ นี่ ก็ยังว่าบ่ทำลายชีวิตคน เรียกว่าบ่ลักของคนนะ บ่ตั๋วคน อาจสิฆ่าสัตว์อยู่ ตั๋วสัตว์อยู่ โกหกสัตว์ เอา ผู้ใดเคยได้ยินบ่ ตาจุ้ยเจ้าเคยขี้ตั๋วหมาบ่ นั่นแหละเอิ้นว่าโกหก ก็โกหกสัตว์อยู่ อยากว่าล่ะ หรือตั๋วโกหกหมา หลอกหมาให้ไปจั่งซั้นจั่งซี้ แล้วกูสิฟ้าวหนีนะ โกหกงัวหกควายมันนั่นแหละ ที่เฮาเลี้ยงมันไว้เพื่อผลประโยชน์นั่นแหละ นี่คือเอาพื้นฐานขั้นต้นแรก เมื่อมีความเห็นตามความจริงว่าสัตว์โลกเป็นไปตามกรรม บ่พึ่งผีสางนางไม้เทวดาหรือเชื่อสิ่งศักดิ์สิทธิ์ พึ่งตัวเอง คือการกระทำของตนเอง เอาความจริงเป็นใหญ่ เห็นตามความเป็นจริง แค่ว่าบ่ไปลัก บ่ไปปล้น ไปจี้ ไปฆ่าไผ แค่นี้เฮาก็รอดแล้วเด้จากอบายภูมิ รู้จักบ่ เพราะว่าหยัง เฮาสิถือเอาธรรมเป็นใหญ่ ความคิดของเฮาสิบ่ไปกังวลวุ่นวายกับพิธีกรรมต่างๆ ในการบวงสรวง ในการสะเดาะเคราะห์ ในการเบิ่งดวง ในการไปขอร้องอ้อนวอนให้ผีสางนางไม้เทวดามาซ่อย บ่ขอนั่นขอนี่ แค่นี้เฮา เพราะสำคัญใหญ่ที่สุดคือความคิดนะ จิตคือความคิดเฮาเองนี่เด้ ไปผูกไปพันกับเขา ไปเกรงอกเกรงใจกับผี กับพญานาค กับพญาอินทร์ พญาพรหม พระเจ้าทั้งหลาย เข้าใจบ่ล่ะ ก็เลยเอิ้นว่า นี่ ในเมื่อเฮารู้แล้วว่า ตนจำเป็นต้องพึ่งตนเอง ตนเป็นที่พึ่งของตนเอง อยากได้กับสิ่งใดให้ทำเอาเอง แต่ว่าบ่ทำผิด เข้าใจบ่นี่ อยากได้สิ่งใดให้ทำเอาเอง นี่เฮาเข้าใจดีแล้ว เอิ้นว่าพึ่งตนโดยธรรม พึ่งตนแล้วก็พึ่งธรรมตามความเป็นจริง แค่นี้เฮาก็รอดพ้นจากอันอบายแล้วเด้ อยากบ่ ถึงสิมีการฆ่าสัตว์ ถึงสิมีการหยังอยู่ก็มีอยู่ อันนั้น เอิ้นว่าถือเอาเฉพาะพระรัตนตรัย จากบ่นี่ รัตนตรัย พุทธะ แปลว่ารู้ตามความเป็นจริง คือรู้ธรรม แปลว่ารู้ทุกสรรพสิ่งย่อมมีเหตุให้เกิด บ่ได้เป็นไปตามผู้ใดสาปแช่งหรือให้พร นี่รู้ตามความเป็นจริงแล้ว การใช้ชีวิตมันก็ง่าย พวกเจ้าก็บ่มัวเมา บ่ไปหลงใหล บ่ไปถูกหลอก บ่ไปถูกพวกขายกระตุดของขลัง ขายเบี้ยแก้ ขายเหรียญรุ่นนั้นรุ่นนี้ หรืออิหยังละที่ว่าดลบันดาลนั่นน่ะ แม่นบ่ซั่น ความคิดของเฮาบ่ไปหมกมุ่นวุ่นวายกับสิ่งเหล่านั้น เอิ้นว่าพึ่งตนเองตามความเป็นจริง รู้ตามความเป็นจริง ปฏิบัติการใช้ชีวิตเองก็ตามความเป็นจริง มันเลยเป็นสัง เลยเป็นพุทธธรรมสงฆ์ สงฆ์ก็คือสงเคราะห์เจ้าของเอง สังคหะ คือสงเคราะห์ตัวเอง สังคหวัตถุ อยากได้หยังก็หาเอา อยากว่าล่ะ ก็เป็นพุทธธรรมสงฆ์ แล้วคนแนวนี้ก็สิ คนที่ใช้ชีวิตแนวนี้ก็สิน้อมไปเพื่อการได้ยินได้ฟังธรรมตามความเป็นจริงเด้ คนแนวนี้ก็สิมีแนวโน้มไปในทางที่ว่า ต่อไปก็สิเอาวันศีลวันพระ แรม 8 ค่ำ ขึ้น 8 ค่ำ หรือขึ้น 15 ค่ำ หรือแรม 15 ค่ำ ก็สิปลีกตัวเองออกมาเพื่อฝึกหัดปฏิบัติตนอยู่เด้ จักกะละ ถ้าสิเว้าเทียบๆ แบบลัดๆ เอา คือหมู่เทวดาทั้งหลายที่เขา บางพวกก็กินเหล้าอยู่ บางพวกก็คือฆ่าสัตว์อยู่ มันคือไปเป็นเทวดาได้นะ บางพวกก็คือว่าไปเป็นกลุ่มยักษ์ พวกสาตาคิราติยักษ์ เหมวตายักษ์หมู่นี่แหม เทวดาชั้นจาตุมนี่แหละ บ่ได้ไปไกลหยังดอก เรียกว่าล่ะ หมู่นี้ เทวดาพวกนั้นก็มักกินเหล้า เอ้า มันเป็นแนวใดคือไปเป็นเทวดาได้ เพราะเขาระลึกนึกถึงเฉพาะพระพุทธ พระธรรม พระสงฆ์ ความคิดของเขา ฮู้จักบ่ ต้นเหตุของมันอยู่ไส อยู่ความคิด ยกตัวอย่างเทวดาท้าวทอง มันหังไปฮอดดาวดึงส์ตั๊ว มันหังไปชั้นสองพุ้นตั๊ว มันคิดถึงหน้าพระพุทธเจ้า บาดมันสิตายบ่ ทั้งๆ ที่มันเอาตีนซี้ไปแหม แม่นบ่ล่ะ จั่งซั้นแหละ กับยักษ์พวกนั้น เป็นพันๆ พุ้นเด้ อันที่เขามาเว้าให้ฟังก็ดี หรือในตำราเฮาก็มีอ่านอยู่เด้ล่ะเนาะ เหมือนพวกเจ้าทองอยู่เด้ซั่น เย เกจิ พุทธัง สรณัง คตาเส นะ เต คมิสสันติ อปายภูมิง ปหายะ มานุสสัง เทหัง เทวกายัง ปริปูเรสสันตาติ เห็นบ่ ยักษ์เขาเว้าเอาเองเด้นี่ เทวดาน่ะ ยักษ์ก็เลย บุคคลทั้งหลายเหล่าใดถือแล้ว ถึงแล้ว ซึ่งพระพุทธเจ้าว่าเป็นที่พึ่งประเสริฐสูงสุด บุคคลทั้งหลายเหล่านั้น เมื่อแตกกายทำลายขันธ์ ย่อมมีทางไปคือเทวดาและมนุษย์เท่านั้น นั่นแหม เป็นผู้ห่างไกลแล้วจากอบายภูมิ ห่างไกลแล้วจากนรก เปรต สุรกาย และเดรัจฉาน นี่ พวกเจ้าท่องอยู่เด้เนี่ย พวกเจ้าอ่านเบิ่งบ่คำแปลมัน เคยเห็นบ่ อิทธิมันโต ยะสัสสิโน โมทะมานา อะภิกขามุง ภิกขุนัง สะมิติง มะลัง พวกเจ้าพากันท่อง เคยเห็นบ่ จั่งซั้นตั๊ว นี่อันหนึ่ง คนพวกนี้สิหันเข้าสู่ธรรม ทีนี้เฮาต้องละสัญญาเด้ ว่าเฮาเกิดมาแต่น้อย อย่างว่าพ่อแม่เฮาก็บ่ฮู้ว่าสิเอาหยังเป็นที่พึ่ง ก็เลยไปพึ่งหอเจ้าบ้านผีปู่ตา เนาะ หอเจ้าบ้านผีปู่ตา หรือดอนนั่นดอนอันนี้ก็ว่าไป ดอนตะปู เลี้ยงผี เลี้ยงดอนตะปู เลี้ยงผีปู่ตา เลี้ยงนั่นเลี้ยงนี่ก็ว่าไป พวกเฮาเกิด ตั้งแต่เกิดมามันก็ฝังใจกับความเชื่อเหล่านี้ ตลอดทั้งว่า คนผู้เฒ่าผู้แก่พาเฮ็ด ตลอดทั้งแม้กระทั่งภิกษุสงฆ์บวชเข้าไปแล้ว ก็เฮ็ดไปตามชาวบ้าน เพราะภิกษุสงฆ์เหล่านั้นบ่ศึกษาพระธรรม บ่รู้ความจริง เรื่องพระธรรม บ่ศึกษาพระวินัย ก็เลยเฮ็ดไปตามชาวบ้านนั่นแหละ เลยเกิดความเชื่อว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล เลยเกิดความเชื่อว่าผีปู่ตาสิไปทำงานกรุงเทพฯ หรือสิไปออกจากบ้าน นึกถึงผีปู่ตา นึกถึงหอเจ้าบ้าน นึกถึงหยังที่เป็นสิ่งศักดิ์สิทธิ์นั่นแหละ แม่นบ่ล่ะ ที่เข้าใจว่าสิ่งศักดิ์สิทธิ์สิดลบันดาลได้ มันเลยเกิดความฝังใจ มันเลยเป็นของที่ละยาก แล้วก็มีการคะลำคำแคะ มื้อนั่นดวงบ่ดี มื้อนี้ เห็นบ่ล่ะ คือพวกเฮาอาจจะบ่ฮู้ คนโบราณที่บ่ทันได้เข้าถึงธรรมเนาะ เขาเจ้าก็สิมีสูตรไล่ สมมุติว่ามีกระจ้ำ หรือหมอธรรม หรือกระจ้ำนั่นแหละ ประจำหมู่บ้านนั้นนั่นนี่นี่ เวลาสิไปหั่นไปนี่ ไปครอบเพิ่นนี่เด้อ เห็นบ่ เขาเจ้าก็สิไล่ แต่ว่าเฮาบ่ฮู้จักว่าเขาเจ้าเอามาจากไสนี่ แม้กระทั่งมื้อข้าวขึ้นเล้า มื้อเกี่ยวข้าว มื้อปลงข้าวเนาะ ซุมื้อนี่คือบ่ปลงบุ รถปั่นอึมลึม อึมลึม อึมลึม อึมลึมไป บ่พอเดือนแล้วเบิดแล้ว หูย แต่กี้ 3 เดือน 4 เดือนพุ้น สิว่าสิเกี่ยวข้าวแล้ว ปีใหม่พุ้น หางคนก็ไปแล้วเดือนมีนาพุ้น สิลงนาอีกแล้ว เพราะว่ามันหลายอย่าง เพราะว่าเฮาบ่รู้ แม้กระทั่งศพตายโหงตายนั่นตายนี่ ก็เอาเข้าบ้านบ่ได้บ่นี่ มีเบิด ถืกมื้อบ่ดี ดาวนั่นดาวนี่ ขนาดเฮ็ดเล้า ยังมี อย่าหันหน้าไปทางดาวช้าง มันจกกินเบิด จั่งซี้ก็ยังมีเนาะ เดี๋ยวนี้อยู่โรงสี มันก็ดาวหยังบุนั่น ดาวโรงสี นั่นแหละ มันหลายอย่างอยู่เด้ ที่เว้ามาทั้งเบิดก็มันเกี่ยวกัน ดึงกันไว้ทั้งเบิดนั่นแหละ ดึงกันไว้ ก็อย่างนั้น สุว่าสิไปทำงานทางอื่นทางไกล หรือสิแต่งงาน หรือสิหยังก็แล้วแต่ บัดนี้พวกเฮาไปถามประจำ หรือหมอธรรมประจำบ้าน เขาเจ้าสิหักไม้ไล่มอเขาว่าเด้ ตั้งแต่เขาท่องไว้แล้วแหละ หนึ่งค่ำสร้างแก้วขึ้นสู่ปราสาทคำ สองค่ำฟังธรรมผีป่าช้า สามค่ำบ่ายหน้าควายชน สี่ค่ำความคนบ่ทันเมี้ยน ห้าค่ำต้องเศียรพระราม หกค่ำส่งสำเภาไปฆ่า แม่นบ่ล่ะ นี่เขาเจ้าว่าจริงๆ เขาเจ้าทำท่าซื่อๆ เด้ งอกแงกงอกแงก ให้ 100 200 ก็ ดีไปมื้อนี้เด้อหล่า ว่าเด้ จั่งซั้นแล้ว สิขึ้นบ้านใหม่ สิอิหยังก็แล้วแต่ เขาเจ้าท่องไว้แล้ว หั่นน่ะ เลยเกิดกลายเป็นเชื่อฤกษ์งามยามดี สิแต่งงานจั่งซี้ก็ไปให้เขาเจ้าหามื้อ เห็นบ่ บ่ว่าแต่มื้อว่า มีเวลาไปพร้อมเด้อซุมื้อนี้เนาะ เลข 9 มันดี 9.9 ว่าเด้ เขาคือเลิกกันอยู่ แม่นบ่ซั่น เขาเจ้าคือเลิกกันอยู่ คือบ่อยู่นำกันจนตายจากกันไปคนละข้างพุ้นซะก่อนเนาะ นั่นแหละ ถ้าเฮาเข้าใจทุกสิ่งทุกอย่างเกิดจากเหตุ เหตุคืออารมณ์เฮาเอง ความคิดเฮาเอง ผัวเมียอยู่นำกัน ถ้ามีความเชื่อความเห็น มีความคิดเห็นลงตัวกันแล้ว มันก็บ่ผิดเถียงกันเด้ แม้นอย่างอื่นสิผิดแปลกแหวกแนวอยู่ แต่ถ้าความเห็นลงตัวกัน ศรัทธา ความเชื่อ ความเห็นลงตัวกัน มันก็อยู่กันได้เด้ล่ะ เอาละ ถึงว่าเฮาต้องละถิ่มสิ่งเหล่านี้ไปเลย เฮาเอาความจริงโลด เข้ามาคุยกัน เอาความจริง การกระทำสิ่งใด อยากได้สิ่งใด เฮ็ดเอาเอง อยากได้หยังเฮ็ดเอา บ่ได้เกี่ยวกับว่าดวงดีหรือดวงบ่ดี เกี่ยวกับการกระทำ เกี่ยวกับความรอบคอบ เกี่ยวกับทุนเจ้าของมีหรือบ่มี สูว่าสิออกรถจั่งซี้ ไปหามื้อใด เงินครบแล้วก็ออกรถแล้วเนาะ ครบแล้ว ทุกอย่างเอกสารครบแล้ว ก็ออกรถแล้ว บ่ได้เกี่ยวกันเลย คนตาย ตั้งแต่กี้ว่าบ่ให้เข้าบ้าน แล้วพวกเฮาก็เลยฝังจิตฝังใจมาเลย คลำ ย้านบ้านเมืองล่มจม ย้านบ้านเมืองบ่อยู่ดี ย้านสารพัด เอิ้นคลำ ย้านเจ็บ ย้านป่วย ย้านบ่รวย บาดนี้ นี่แหละ เลยเอิ้นว่าคลำ มีข้อห้าม กลัวจะไม่ร่ำรวย กลัวจะเจ็บจะป่วย กลัวจะตายโหง ไปจั่งซี้เด้นี่ นี่คือความเชื่อทั้งหลายที่เฮาบ่ได้ยินได้ฟังธรรมพระพุทธเจ้า เฮาบ่เข้าถึงความจริง แล้วก็หลายวัดหลายหม่องที่บ่ศึกษาพระธรรม ก็เลยเฮ็ดไปตามชาวบ้าน ผู้แรกพาเฮ็ดแนวใดก็เฮ็ดไปนำกันเด้บาดนี้ นั่นแหละ เลยเป็นความเชื่อที่ฝังจิตฝังใจ เลยมีการเชื่ออิหยัง บวงสรวงพญานาค ให้พญานาคมาซอยดลบันดาล แม่นบ่ล่ะ บวงสรวงเทวดา เพื่อให้เทวดารักษาปกป้องคุ้มครอง พระอินทร์ พระพรหม พระเจ้า สารพัด พวกเฮาเลยออกจากความเห็นเก่าๆบ่ได้ พวกเฮาเลยละสัญญาเหล่านี้บ่ได้ เรียกว่าละ มันเป็นของละยาก ตอนนี้มาฟังธรรมแบบนี้เนี่ย แม่นอยู่บ่ ถ้าบ่แม่นผู้เฒ่าผู้แก่สิพาเฮ็ด เขาเจ้าของเฒ่ากว่านี้ตัวนี้ สาก็เกิดเมื่อวานนี่นะ เลยบ่เชื่อว่าเป็นบุคคลที่ไม่สมควรเชื่อ เพราะอายุน้อย แม่นบ่ล่ะ ส่วนตัว นั่นแหละ เพราะว่าบ่ศึกษา อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อันดับหนึ่ง พุทธเจ้าเพิ่นบอกให้เฮาพิสูจน์ด้วยตัวเองเฮาเอง อย่าเชื่อเพราะได้กระทำสืบต่อกันมา อย่าเชื่อเพราะบุคคลผู้นั้นสมควรเชื่อ คนมีอายุหลายๆเฒ่าๆนั่นเป็นตาเชื่อ แม่นบ่ล่ะ บัดเฮามาพลิกกลับกัน ทั้งเฒ่าทั้งกิเลสหนาตัณหาหยาบเด้ว่าเนาะ บ่ได้ว่าเด้ว่าเจ้าสิฮู้อิหยังเบิดทุกอย่าง นั่นแหล้ว คนตาย ตายโหงบ่ให้เอาเข้าบ้าน แม่นบ่ล่ะ ตายโหงให้ฝัง บ่ให้เผา สารพัดแต่สิเป็น อันเฮาเบิ่งพระพุทธเจ้า เพิ่นสอนมา ถ้าว่าอยากให้มันเน่ามันเหม็น บ่ให้มันเป็นเชื้อเป็นโรคก็เผา เนาะ แล้วอีกหลายแบบโพดดอก เว้าสิมันเบิดมันก็บ่เบิดดอก ตามความเชื่อความเห็นของแต่ละคน แต่เฮามาเทียบแล้ว ในสมัยครั้งพุทธกาล พระอัญญาโกณฑัญญะนี่ ไผเผาเพิ่น พระอรหันต์เด้เนาะ แล้วคนที่สร้างบุญบารมีครบพร้อมสมบูรณ์แล้ว ก็บ่ได้ต้องไปห่วงเลยว่าสิบ่มีไผดูแล กับหลายๆอย่างในความเชื่อพวกเฮา เชื่อว่าได้ลูกชาย ลูกชายสิบวชให้ ลูกชายบวชก็เป็นการทดแทนบุญคุณพ่อแม่ เห็นบ่ บวชพาลงนรกก็มีเด้ บ่แม่นแต่ทดแทนเด้ บัดนี้ถ้าเป็นลูกสาวก็ว่าทดแทนบุญคุณพ่อแม่คือเอาค่าดองให้ เห็นบ่ หลายแบบ เฮาบ่เข้าใจคำว่าตนเป็นที่พึ่งของตน เฮาจึงไปพึ่งบุคคลผู้อื่น อาศัยผู้อื่น โดยเฉพาะความเชื่อในเรื่องศักดิ์สิทธิ์ เรื่องศักดิ์สิทธิ์ เรื่องดลบันดาล ก็เลยเป็นที่มาของหมู่ภิกษุนักบวชทั้งหลาย ที่บ่ฝึกหัดปฏิบัติตนเอง ที่บ่ปฏิบัติธรรม เลยพากันเฮ็ดมาจนเท่าเดี๋ยวนี้ อันเกี่ยวกับการสักลายเสือเผ่น กันนั่นกันนี่ สักลิง หนุมานคุฝุ่น มีกำลังหลาย สักพญานาคป้องกันนั่น สักขี้เข็บ สักแมงงอด สักกับแก้ สักขี้เกียม เป็นเรื่องโชคเรื่องลาภ สักสาลิกาลิ้นทองนี่ มีแต่สัตว์เนาะ จั่งซั้นแล้ว พวกภิกษุนักบวชบางพวกเอาหัวฤาษีมาใส่ เอาหัวลิงมาใส่ เอาหัวเสือมาใส่ หัวเจ้าของครอบครู ก็ว่าได้บัดนี้เนาะ พอแก่มีแข้วสองเหล่ม สงสัยมันโลนหมดแล้วคนนึงเนาะ ตาสิน เอาพอแก่มาซุกหัวเจ้าของ ครอบครู นั่นแหละ มีความเชื่อว่าทั้งหลายเหล่านั้นสิปกป้องคุ้มครองเฮา เฮาคือบ่เบิ่งหม่องมันสุด สิ่งศักดิ์สิทธิ์ทั้งหลายเหล่านั้นคือบ่ป้องกันความแก่ ความเจ็บ และความตายให้เฮาได้ แม่นบ่ซั่น และการบวงสรวง การขอ การไปทำพิธีต่างๆ เพื่อให้เกิดโชคลาภหยังต่างๆ หมู่นี้ พวกเฮาเลยมีความเห็นผิดว่า สิ่งเหล่านั้นสิดลบันดาล คือบ่คิดนะ คือบ่ให้มันดลบันดาล บ่ให้ป่วย บ่ให้เฒ่า บ่ให้ตาย แม่นบ่ซั่น นั่นแล้ว คือบ่ดลบันดาลแบบนั้น ถ้ามันดลบันดาลได้จริงๆ นั่นน่ะ อยู่นี่บ่มีผู้ใดเฒ่าจักคนเด้ ไผก็บ่อยากเฒ่า บ่มีผู้ใดป่วยพร้อม บ่มีผู้ใดตายนำ รวยเสมอกันเบิด ถ้าเว้าเรื่องรวยก็ดี แม่นบ่ล่ะ คือบ่มีผู้ใดทุกข์ ผู้ใดยากเลย สงครามก็บ่มี ผู้ใดก็ย้าน ผู้ใดก็ยกมือท่วมหัว สาธุเด้อ เทพเทวดาอินทร์พรหมทั้งหลาย อย่าให้เกิดสงครามเด้อ ลมพายุใหญ่ วาตภัยทั้งหลาย สาธุเด้อ อย่าพัด ให้อันสิ่งศักดิ์สิทธิ์ทั้งหลาย ศาลปู่ตงปู่ตานั่นนี่ ดลบันดาลบ่ให้มันเกิดเนี่ย มันก็บ่เกิดซั่นตั่ว ถ้ามันได้จริงแหม ไฟก็บ่ไหม้ น้ำก็บ่ท่วม ลมพายุก็บ่มา แผ่นดินก็บ่ถล่ม ฟ้าก็บ่ผ่า แม่นบ่ล่ะ สารพัด สงครามก็บ่เกิด ทุกคนสิรวยเสมอกันเบิดเลย นี่เฮาก็เบิ่งตามนี้นะ และถ้าเฮาฟังคำสอนพระพุทธเจ้าดีแล้ว สัตว์โลกเป็นไปตามกรรม ตนเป็นที่พึ่งของตน แต่คนที่สร้างสั่งสมบุญบารมีเอาไว้หลาย หนึ่งในความคิดของคนผู้นั้นที่คือบ่มีความคิดในการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทีแรกก็ว่าเฉพาะคนก่อนบ่เฮ็ด ต่อมาสำหรับผู้ที่เข้าขั้นสูงสุดนั่นแล้ว ก็ว่าไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ บัดนี้บ่เบียดเบียน บางพวกก็เบียดเบียนอมนุษย์เด้ อยากว่าล่ะ แต่ว่าอมนุษย์มันก็ต้องแยกเป็นสัตว์เดรัจฉานกับเทวดาหรือผี หรือพวกตายไปแล้วก็มีอยู่เด้ เบียดเบียนแนวนั้นก็มีอยู่หั่นนะ อันนี้เฮารวบไว้เลยว่าทั้งมนุษย์และอมนุษย์ รวมเบิดเลย ก็บ่มีที่ความคิดแบบนั้น ตัวนี้ก็เกิดกลายเป็นความสงบภายในใจตัวเอง แล้วเอิ้นว่าบุญ บุญอันเกิดจากการไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ นี่เป็นบุญแล้วเด้ เพราะว่าหยัง เกิดความสงบเย็นใจภายในตัวเอง บ่เร่าร้อน บ่กังวล ไปทางใดก็ซ่าง เพราะความคิดอันนี้มันบ่ออกแหม มันบ่ออกไป มันบ่ไปกังขา มันบ่ไปสงสัยว่าไปหั่นไปนี่ ผีหม่องหั่นหม่องนี้ ภูมิเทวดา รุกขเทวดา สิเฮ็ดใส่กูบ่นอ มันบ่มี เพราะว่าใจเจ้าของบ่เคยมีความคิดแบบนี้ มันก็เลยเกิดกลับกลายมาเป็นสิ่งที่รักษาเฮาเอง นั่นแหละ ไปเว้าเรื่องของภิกษุจั่งซี้ว่า พระวินัยนั่นแหละเป็นเครื่องรักษานักบวช ฉะนั้นนักบวชจะต้องรักษาพระวินัย แม่นบ่ ไปเว้าโดยรวมๆ ก็ว่าธรรมย่อมรักษาผู้ประพฤติธรรม แต่เว้าโดยรวมๆ ไงมันก็ดี ถ้าเว้าโดยปุถุชนทั้งหลายก็ว่า ศีลนั่นแหละจะเป็นเครื่องปกป้องคุ้มครองผู้รักษาศีลเองนะ แต่เฮาเข้าใจตัวนี้ เลยเอิ้นว่าตนเป็นที่พึ่งของตนก็ว่า ธรรมย่อมรักษาผู้ประพฤติธรรมก็ว่า นั่นแหละ ในความหมายเดียวกัน คำว่าก็ว่านี่ เป็นความหมายเดียวกันนั่น นั่นแหละ แล้วก็ใช้ชีวิตตามความเป็นจริง บ่ได้ใช้ชีวิตแบบขอร้องอ้อนวอน บ่ได้ใช้ไปตามดวงตามกรรมอิหยัง บ่ได้ใช้ไปตามโงเ่เฮงซินแสลายมือ บ่ได้เชื่อ บ่ได้สนใจตัวนั้น คนจั่งซี้ก็พึ่งตนเอง ก็พึ่งตามความเป็นจริงเด้อล่ะ นั่นแหละ ฟังธรรมก็เข้าใจได้บาดนี้ นั่นแหละ ถึงว่าให้ทุกคนเห็นตามความเป็นจริงซะ นี่คือหนทางแห่งพระอริยะเจ้าทั้งหลาย ถือเอาเฉพาะ หมายถึงระลึกนึกถึงเฉพาะพระพุทธ คำว่าพุทธะนี่แปลว่าผู้รู้ รู้ธรรมะตามความเป็นจริงของทุกชีวิตสรรพสัตว์ ล้วนแล้วแต่เกิดขึ้นจากเหตุทั้งเบิด สัตว์โลกเป็นไปตามการกระทำของตน นี่เป็นธรรมะแล้วนี่ พุทธะคือทำความรู้แจ้งให้มันจริงซะ ธรรมะใช้ชีวิตตามความเป็นจริง สังฆะคือพึ่งตน นี่พุทธะ ธรรมะ สังฆะ พึ่งตนเองล่ะ แค่นี้มันก็หลุดกับพ้นออกจากมันเลยดิ ต่อมาวันนี้ หนทางของพระอริยะเจ้าเพิ่นเดินแบบใด สัมมาทิฏฐิ มีความเห็นตามความเป็นจริง ถ้าเมื่อมันเห็นตามความเป็นจริง ว่าสัตว์โลกเป็นไปตามกรรม มันเห็นแล้วว่าทุกสิ่งอย่างเกิดขึ้นมาเท่าใดก็ต้องดับเท่านั้น มันเห็นเลยว่าความเกิดก็ต้องมีความแก่ มีความเจ็บ และชราภาพจนถึงความตาย เห็นบ่ เกิดแก่เจ็บตายบ่ สรรพสิ่งทั้งหลายทั้งปวงเป็นอนิจจัง คือหาความจีรังยั่งยืนไม่ได้ เป็นอนัตตา ทุกสิ่งทุกอย่างเกิดขึ้นมาแล้วต้องดับอย่างเดียว ไม่เป็นอย่างอื่น นี่คือความเป็นจริง สัมมาทิฏฐิ แล้วก็ตนก็ต้องเป็นที่พึ่งของตน นี่สัมมาทิฏฐิ ต่อมาสัมมาสังกัปโป ดำริแปลว่าคิด เรียกว่าดำริ คือเฮาเห็นคนผู้นั้นผู้นี้ เห็นสัตว์ก็ซ่าง เฮาก็คิดตามความเป็นจริง เรียกว่าล่ะ สัมมาวาจาก็เว้าไปตามความจริง สัมมากัมมันโตกระทำอันใดก็ตาม กระทำบ่ว่าสิเป็นทางในทางนอก ทางใจ ทางความคิด ตลอดทั้งกระทำทางกายและวาจา กระทำตามความเป็นจริงแหละ สัมมากัมมันโต สัมมาอาชีโว ก็เลี้ยง เกิดมานี่แค่หากินซ่ำตาย อย่างว่านี่ สัมมาอาชีโว เฮาก็จะไปเฮ็ดอาชีพที่มันเป็นเครื่องขวางพระนิพพาน เครื่องขวาง เครื่องข้อง เครื่องเหนี่ยว เครื่องรั้ง ที่ทำให้ก่อเกิดอารมณ์ที่ยังข้องอยู่ตัว อาชีพที่มันสำหรับคนที่มีความหวัง มีความตั้งใจสูงสุดไว้ว่า ชาตินี้กูบ่เอากับมึงอีกแล้ว กูบ่เกิดอีกแล้ว อาชีพในห้าอย่างนี่ก็บ่เฮ็ดตัว หกอย่างพุ้นล่ะ ค้ามนุษย์ ค้าเนื้อ ค้าสัตว์ เห็นบ่ล่ะ ค้าอาวุธ ค้ายาพิษ นี่แหม จั่งซั้นตั๊ว ห้าอย่างนี่แหละ ค้ามนุษย์ จับคนไปฆ่า ไปฆ่าไปขายนี่แหละ หรือค้าอวัยวะของเขา เอาตับไปขาย เอาหัวใจไปขาย เอาตาไปขายจั่งซี้นะ ขายเครื่องในคนนี่ เรียกว่าค้ามนุษย์ ต่อมาก็ค้าเนื้อ ก็หมายถึงว่า เฮาบ่ไปสั่งคนที่ทำมา คนที่มีว่าเฮ็ดอาหารอยู่นั่น แต่ว่าเฮาบ่ได้ไปสั่ง หรือว่าเฮาไปเบิ่งโต เอาเนื้อสันเท่านั้นโลเด้อ นี่สันเท่านี้โลเด้อ คือเฮาบ่ต้องสั่ง เฮาไปเอาโลด ตามเขียงมันนั่นแหม บางพวกเขาจะไปสั่งเด้ เขาจะไปสั่งอยู่โรงฆ่าเลยนะ โรงฆ่าไก่ก็ซ่าง ปลาก็ตาม งัวควายก็ตาม เข้าใจบ่ล่ะ พวกไปสั่งก็เลยเอิ้นว่าค้าเนื้อ สั่งเขา แล้วค้าอาวุธ หลายคนไปฆ่ากันเนาะ ค้ายาพิษ เด้อ ยาพิษแม่นหยังล่ะ แนวเอาไปเบื่อปลาก็ตาม แนวเอาไปฆ่าแมลงตามต้นไม้ก็ตาม เอิ้นว่ายาพิษ ค้าเหล้า เครื่องมึนเมาทำให้เสียสติ นี่หกอย่างเนาะ นี่มิจฉาวานิชา มิจฉาคือความเห็นผิด วานิชาคือค้าขายตามความเห็นที่ผิด อย่างว่าล่ะ ความเห็นตัวนี้เป็นความเห็นผิด ก็จะไปเฮ็ดแบบนั้น นั่นแหละ สัมมากัมมันโต ไอ้ สัมมาอาชีโว สัมมาวายาโม ประกอบความเพียรตามความเป็นจริง ความเพียรพยายาม เฮาสิเฮ็ดสิ่งใดสิ่งหนึ่ง เฮาก็ต้องเพียรพยายามตามความจริง แม่นบ่ บ่แม่นเพียรพยายามเฝ้าสวดมนต์ขอร้องอ้อนวอน เพื่อจะให้สิ่งศักดิ์สิทธิ์ดลบันดาล หรือทำพิธีถวายของ นี่คือความเพียรพยายามที่สิถวายของจั่งซี้นะ เป็นความเพียรที่ผิด เป็นความเพียรที่บ่เป็นตามความจริง นั่นแหล้ว พยายามสิให้ผู้อื่นสะเดาะเคราะห์ให้ บางทีนะ มันเป็นความบ่จริง แต่เฮาประกอบ พยายามที่สิสวดมนต์บทนี้มันได้กะนา เป็นความจริง จักบ่ล่ะ นั่นแหละ เอิ้นว่าสัมมาวายาโม พวกนี้ ความเพียร พยายามที่ทำสิ่งใดสิ่งหนึ่งให้เกิดความสำเร็จตามความเป็นจริง บ่แม่นว่าเฮ็ดจั่งใดสิสำเร็จนอ แล้วไปให้เขามาตั้งพิธีสวดมนต์ขอร้องอ้อนวอน ทำพิธีบูชายัญและถวายของต่างๆ แม่นบ่ล่ะ อันนี้คือบ่จริง มันก็เป็นสัมมาสติ บัดนี้สัมมาสติ ระลึกอันไหนควร อันไหนไม่ควร ตัวสัมมาสติ ใส่ความรอบคอบเข้า อันนี้ควร อันนี้ไม่ควร อันนี้เป็นความจริง อันนี้ไม่เป็นความจริง อันใดสิสมควรสิเฮ็ด ระลึกเบิ่งหลายๆ อย่าง อันใดเป็นอันตราย หมู่นี้เอิ้นว่าสัมมาสติ สตินี่แปลว่าระลึกนึกชอบ หรือคิดถึง คิดถึงอันใดควร อันใดบ่ควรนอ เปรียบเทียบแล้ว ถือว่าสัมมาสตินี่ แม้กระทั่งว่า ถ้ากูซ่อยเหลือโจรนี่ มันควรหรือบ่ควรนอ เอ้ย โจรคนพวกนี้ทั้งหลายนี่ ถ้ากูให้ที่อยู่อาศัย มันอยู่มันกิน มันก็ไปฆ่าคนได้นี่ แน่ มันระลึกในความควรและไม่ควร แม่นบ่ซั่น มันก็บ่ซ่อยตั๊ว อย่าว่าล่ะ นี่ก็เป็นสติ สัมมาสติ อันที่ซ่อยคนทุกข์คนยาก ที่เขาบ่มีอันตราย ซ่อยโลด แม่นบ่ล่ะ นี่ก็เป็นสติ หรือเฮาสิข้ามถนนจั่งซี้ ก็มีสตินั่นล่ะเว้ย รถแล่นวือๆ มาอยู่ก็สิแล่นข้ามไปโลดบ่ แม่นบ่ล่ะ ก็เบิ่งว่า แล้วก็กะคำนวณความใกล้ ความไกล ความห่าง ระยะเวลา สิ่งของสิข้าม ปลอดภัยที่สุดนั่นแหละ ก็ข้ามไป นี่ ง่ายๆ บัดนี้ เอิ้นว่าสัมมาสติ ควรหรือบ่ควร แล้วก็เวลานี้ควร เวลานี้บ่ควร มันก็แม่นเบิด สัมมาสติ เพิ่นเอิ้นว่าสตินี่ไกล เป็นอิหยังที่กว้างขวางแต่รอบคอบ มันเป็นสัมมาสติ มันก็เป็นสัมมาสมาธิตั๊ว จิตมันก็ตั้งมั่นตั๊ว หรือว่าถ้าเฮาปิดกระดุมเม็ดแรก ในกระดุมแปดเม็ดนี่ เม็ดแรกถูกแล้ว เม็ดสอง เม็ดสาม สี่ ห้า หก เจ็ด แปด มันก็ถูกเบิด ก็เป็นสัมมาญาณะ ตรวจสอบความรอบคอบอีกทีหนึ่ง ญาณะแปลว่าใช้วิจารณญาณต่างๆ ตามความเป็นจริงเด้ เอิ้นสัมมาญาณะ เป็นความรู้ ทั้งเบิดนี่มารวมตรงความรู้กัน เมื่อสัมมาญาณะแล้วก็เป็นสัมมาวิมุตติตั๊ว เนี่ย ใช้ชีวิตไปแบบนี้แหละ ก็เข้าสู่ความวิมุตติหลุดพ้นเองดอก เรื่องนี้เป็นหนทางแห่งอริยะเจ้าทั้งหลาย คือเฮานิโรธ ดับทุกข์ ดับตัณหา ดับกิเลสเลยทีเดียวบ่ได้ เฮาก็เลยต้องใช้ชีวิตนี่ มรรคมีองค์แปด มันเป็นองค์ 10 พุ้นเด้ ถ้ามันองค์แปดแล้วองค์เก้า มันก็ใคร่ครวญพิจารณาทบทวนตั๊ว สัมมาญาณะนี่คือทบทวนเด้ ทบทวนให้ตามรู้ตามความเป็นจริงได้ ใคร่ครวญในตนเองนะ กูก็บ่เบียดเบียนไผ กูก็บ่อยากได้หยังอยู่แล้ว มันก็เป็นสัมมาวิมุตติ หลุดไปเอาเอง เอาล่ะ เนี่ย จั่งว่าใช้ชีวิต คำว่าธรรมะคือการใช้ชีวิตตามความจริง อย่าใช้ชีวิตแบบบ่แม่นความจริง อย่าใช้ชีวิตแบบหลง แบบย้านแต่บ่ร่ำบ่รวยหลาย เลยไปพึ่งพาอย่างอื่นอันเป็นเครื่องศักดิ์สิทธิ์นั่นแหละ เน้นย้ำนะ บัดนี้แม้กระทั่งสัมมาสติระลึกตามความเป็นจริง เกี่ยวกับการจัดงานศพจั่งซี้ หลายๆ คนบ่ฮู้จักเข้าวัดฟังธรรม บ่ฮู้จักอันนั้นนี่ เวลาตายมาจั่งซี้ เข้าใจว่าเฮาเอาศพไปตั้งไว้ในเฮือน 3 มื้อ 4 มื้อ 7 มื้อก็แล้วแต่ แล้วนิมนต์พระมาสวด เคาะโลงบอกกันปุ้งๆ เนาะ พระมาแล้ว ไหว้พระรับศีลเด้อ แม่นบ่ซั่น ฟังธรรมเด้อ นั่นเด้อ นี่เด้อ นี่นะ เข้าใจว่าสวดเท่านั้นมื้อ เท่านี้มื้อ ใส่ซองหลายสิได้หลาย จั่งซี้ เข้าใจไปตามนี้ แล้วก็เผาตามมื้อตามเว็นอีก อุ้ย วันอังคารมันแข็งอย่าไป อุ้ย วันศุกร์บ่ดีอย่าไป ก็ว่าเด้ ไปถืกวันพฤหัสวันดี วันดี แต่ว่า อุ้ย วันพระอย่าไป คลำ นี่ก็ผิดเบิดนี่ จักว่านี่ นั่นแหล้ว คนสิเป็นบุญหรือเป็นบาป มันก็เป็นตอนเฮามีชีวิตอยู่นี่เด้ เฮาสั่งสมสิ่งใดไว้ รู้จักบ่ล่ะ ความเคยชินกับสิ่งใดไว้ สั่งสมคือ บ่ว่าสิเป็นการคิด การพูด การกระทำนั่นแหละ ย่อมเป็นไปตามกรรมที่เฮาเฮ็ดเอาไว้ นั่นแหละ กรรมก็เลย คือสิ่งที่ตัวเองเฮ็ดไว้ ทำบ่อยทำมากจนเคยชิน ทำแนวบ่ดีเอาไว้ บัดนี้อันตายไปแล้วนั่น เฮ็ดบุญให้ส่ำนั้นติ อันเข้าใจว่าเฮ็ดทานต่างๆ ให้ส่ำนั้น สิพาไปสวรรค์นั่นบ่ บางบ้านก็ยิงปืนขึ้นฟ้าบอกทางไปสวรรค์ บางบ้านก็ปลูกบั้งกะโพก แต่กี้ตีขอลอ ปัง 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 เขา ตีขอลอมั่ง ตีโป่งมั่ง เนาะ เคาะระฆังมั่ง แต่กี้ เคาะหมากจก แป้ง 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 เอ้า แสดงว่ามีเหตุ ว่าล่ะ หลายอย่าง อันนี้คือความเชื่อ คนเฮาสิไปดีบ่ไปดี มันขึ้นอยู่กับการกระทำตอนเฮาเป็นคนนี่เด้ บ่ได้ไป เฮาจะไปทำบุญให้แล้ว มันสิได้แบบลักษณะ เข้าใจว่าบุญพร้อม ว่าทำบุญหาอีพ่ออีแม่ หรือลุงป้าอาอาวก็ว่าไปเนาะ จั่งซั้นแหล้ว บัดนี้ผู้นั้นตายไปแล้ว บ่มีแนวกินแนวอยู่เลี้ยงกัน ก็ฆ่างัวแล้วให้กันกินพร้อม มีเหล้าพร้อมเด้ มีอันหมอธรรมหมอผีพาเฮ็ดพร้อมเด้ เอาพระมาสวดกัน สวดไปนั่นแหละ ก็เป็นตามว่านั่นแหละ เพิ่นมาแสดงธรรม ความจริงอะนะ แต่ว่าธรรมนั้นมันเป็นภาษาต่างประเทศ เป็นภาษามคธ ภาษาบาลี เฮาบ่เข้าใจซ้ำ เอาตามความเป็นจริงในงาน พอแต่ผู้นั้นตายปุ๊บ พวกเล่นไฮโลเฮแล้วเด้ เอาไว้หลายๆ มื้อเนาะ จ่ายค่าตรง เล่นไฮโล เล่นไพ่ เหล้ามาทีหนึ่ง พวกนี้ พอตอนนั้นตายไปก็เอาแล้ว แน่ เหล้าก็กิน สัตว์ก็ฆ่า การพนัน เปิดเพลง อุ้ย สารพัด พระก็สวดบ่รู้เรื่อง เพราะเจ้าของผู้ฟังอยู่ได้บ่รู้เรื่อง ผู้เป็นบ่รู้เรื่อง ผู้ตายบ่เกี่ยว จิตสุดท้ายก่อนสิตายของคนตายไปไสล่ะ เจ้าไปคิดถึงสิ่งใด เจ้าไปคิดถึงนา แต่ก่อเกิดอารมณ์ความรู้สึกพอใจบ่พอใจ ภพมันเกิดแล้วความรู้สึกพวกเจ้า เป็นที่จะเกิดไปแล้ว เว้าตามพุทธเจ้าเพิ่นว่า ภพเป็นดั่งผืนนา หมายถึงว่าหม่องเจ้าสิตายจากนี้แล้วเจ้าสิเคลื่อนที่ไปจุติ จิตวิญญาณ จิตไปจุติอยู่ เคลื่อนที่ไป จุติว่าเคลื่อนที่ไป หรือตายเคลื่อนที่ไปนั่นแหละ ไปปฏิสนธิ บัดนี้ จุติก็ไปพุ้นละบัดนี้ ปฏิสนธิอิหยังล่ะ บ่ว่าสิสัตว์ชนิดใดชนิดหนึ่งอยู่ในนานั่น ขึ้นอยู่กับอารมณ์เด้ตัวภพ หลงใหลในไฮ่นาเจ้าของ หลงใหลในทรัพย์สมบัติเจ้าของเอง บ่ว่าสิห่วงทอง ห่วงเงิน ห่วงนา ห่วงสัตว์เลี้ยง ควาย หลายๆ อย่างในห่วงทั้งหลายเหล่านี้ มันก็สิไปหาสิ่งที่ตัวเองคิดถึง บาดเจ็บ คนก่อนสิตายมันสิคิดถึงอันใดอันหนึ่ง คนบ่ฝึกหัดภาวนา มันก็เอาตัวนั้นแหละ จนจึงเอิ้นว่าจิตมีที่ตั้ง ที่ตั้งก็คือที่คิดถึง อยากว่าตั้งอยู่นำนาน่ะ พวกเจ้าคิดถึงนาพวกเจ้า มันคิดถึงเถียงนาบ่ หรือสิคิดถึงกกดู่บ่ หรือสิคิดถึงไฮ่นาไฮ่นั่นไฮ่นี่ หรือคิดถึงสระปลาบ่ นั่นแหละจิตมีที่ตั้ง ตั้งเกิดความห่วงและกังวลนั่น อารมณ์เกิดเด้อ พอใจหรือไม่พอใจเกิดขึ้นแล้วนะ ส่วนมากมันไม่พอใจเด้ นั่นแหล้ว พอแต่ว่าไม่พอใจ ปึ๊บ พัดปุ๊บลงไป ระหว่างเปรต ระหว่างสัตว์นรกนี่เด้ รู้จักบ่ล่ะ อารมณ์ดึงลู่ลงไปเลยเด้นั่นน่ะ แล้วนี่คือวิธีการเกิดของสัตว์ทั้งหลาย ในลักษณะของโอปาติกะ อุบัติขึ้นเลยบัดนี้ คือไปเกิดในนรกนี่ใหญ่ขึ้นเลย รู้จักบ่ เกิดเป็นเปรตก็ใหญ่ขึ้นเลย เกิดเป็นเทวดาก็ใหญ่ขึ้นเลย ส่ำนั้นเลย นั่นแหละ เรื่องนั้นเลยเอิ้นว่าโอปาติกะ อุบัติขึ้นเลย ส่วนการกำเนิดแบบสัตว์เดรัจฉาน ก็ย่อมแบ่งออกไปอีกอย่างหนึ่งบัดนี้ แบ่งออกไป ถือว่าไปเกิดเป็นหมา หรือเอิ้นว่าคันธัพพะ เป็นจั่งซั้น สมมุติ พวกเจ้าไปห่วงนาเจ้าของเอง ห่วงนาเจ้าของ ตัวจิต ตัวจิตตัวนี้ยังสาละวนอยู่กับไฮ่นา ยังสาละวนอยู่กับสระน้ำ สาละวนอยู่นั่นนี่ ไปจับกกไม้ก็บ่ได้ มันเป็นอีกมิติหนึ่งแล้ว แม่นบ่ล่ะ มันกำบ่ได้เด้ ไปจับเถียงนา ไปนั่นนี่ก็เฮ็ดบ่ได้แล้ว บ่ได้ไปคิดถึงอัน ไปคิดถึงหมา ก็พอดีกับปฏิสนธิจิตวิญญาณที่สิเข้าสู่ท้องหมาได้ มันก็ต้องมีธาตุทั้งสี่ผสมกันเข้าสมบูรณ์ดีแล้ว หมานี่อาจสิอยู่ใน 7 มื้อ 7 มื้อจั่งปฏิสนธิวิญญาณได้ เข้าใจบ่ล่ะ พอไปคิดถึงหมาปุ๊บ มันพอดีกันปั๊บนี่ ด้วยเหตุอันนั้นพอดีกันปั๊บ ปุ๊บ เข้าไปในดวง ในซองหัวใจของหมา ก็เลยไปเกิดในท้องหมา เรียกว่าคัณฑพะ ถ้าคนเด้ ก็เกิดในท้องคน คนนี่ 1 เดือนกับ 15 วัน ปฏิสนธิกันได้ ปฏิสนธิวิญญาณได้ เข้าใจบ่นี่ ไปทำความรู้สึกเกิดอยู่ในหัวใจ หม่องสถิตของจิตคือหัวใจ สัตว์ทั้งหลายก็หัวใจนั่นแหละ นั่นแหละ บัดนี้อีกประเภทหนึ่งก็คือสังเสชชะ ไปงมไปงาย ไปไส้เดือน จักบ่ล่ะ ถือว่าไส้เดือนก็บ่ถืก เพราะไส้เดือนย่อมเป็นไข่อยู่ หรืออัณฑชะอยู่ สัตว์เดรัจฉานประเภทไข่ ไก่ ขี้กะปอม กิ้งก่า หรือปลา ปลาที่มันเป็นไข่ นี่ เนี่ย เหมือนกับนายพลผู้หนึ่ง ไปเป็นห่วงสวนอยู่กรุงเทพฯ สวน โอ้ 30 กว่าไร่ มันสมบัติ มันสิบ่เป็นพันล้าน มันบ่ขายได้ แม่นบ่ล่ะ เป็นห่วง เนี่ย กลับไป ไปยืนเลาะเล่นเบิ่ง สิจับเก้าอี้ สิจับแก้ว สิจับหยัง สิหม่องตะของเคยกินเลี้ยงหมู่พวก บ่ได้ เฮ็ดจั่งใดก็พอดีไปเห็นปลา เข้าไปในท้องปลา พอดี พอดีกัน ไข่ปลาพอดีจุติปฏิสนธิวิญญาณได้ปั๊บ เข้าไปเป็น เรียกว่าเกิดเป็นปลา หูย สิว่าสิเกิดเป็นปลาเนาะ มันก็ต้องอยู่ในหั้นซะก่อน ก็รอเวลาที่มันเบาะออกมาละ จั่งซี้ซะก่อน หมู่นี้นะ นี่เว้าเรื่องปฏิสนธิต่างๆ เว้าเรื่องจิตสุดท้ายก่อนสิตาย พวกเจ้าคิดถึงหยัง จิตที่มีที่ตั้ง หมายถึงคิดถึงสิ่งที่ตัวเองเป็นห่วง เป็นกังวล คิดถึงบุคคลที่รัก คิดถึงคนบัดนี้ หรือว่าถึงคนนี่ โอ้ เป็นห่วงลูกผู้นี้เด้ ไปยืนข้างย่องอยู่ข้างๆ มันนั่นแหละ แต่ว่ามันเป็นตัวจิตเป็นกายทิพย์อีกอันหนึ่งแล้วเด้ ไปจับเขา ก็จับบ่ได้ แต่ของมันเป็นคืออากาศอะ มันจับเขาจั่งซี้ก็บ่ได้บัดนี้ มันวาวล่ะ เรียกบ่วาว เฮ็ดจั่งใดก็บ่ได้ พอดีสิเอาอันใดอันหนึ่งไปกิน ก็เข้าไปในไข่ขี้เกียมก็มี ไข่งูก็มี แล้วแต่ ท้องหมาก็ได้ ถ้ามันพอดีสมกัน เหมาะสม ทุกอย่างเกิดจากเหตุ เหตุที่มันสมควรนั่นแหละ เหมาะสม ท้องหมาก็ได้ ไข่ไก่ก็ได้ ขี้เกียมก็ได้ แมงงอดก็ได้ แมงป่องขี้เข็บ ได้เบิด แมงมุมหมู่นี้ ได้ทั้งนั้นนะ งัวหมู่นี้ ควายหมู่นี้ แล้วแต่ แล้วพวกเจ้านั้น คือไปยืนในสถานที่นั้นซะก่อน ตัวจิตตัวนี้ ไปยืนในสถานที่นั้น แล้วสิหาแนวอันใดอันหนึ่งคว้าใส่ เห็นบ่ มันเข้าไปเลยได้ คว้าใส่นั่น นั่นแหละ ถ้าประเภทว่า อันนี้คือเกิดในไข่ก็บอกแล้ว คัณฑพะเกิดในท้องก็บอกปนๆ กันไปแล้ว โอปปาติกะก็บอกแล้ว คืออุบัติขึ้นเลย เทวดานี่ก็ใหญ่เลย สัตว์นรกก็ใหญ่เลย สุรกายใหญ่เลย เปรตใหญ่เลยเด้ ส่วนมนุษย์ก็เข้าในท้องนั่นแหละ 1 เดือน 15 วัน จุติเข้าสู่ซองหัวใจของมัน อยู่ในหัวใจนั่นแหละ มันสิไปปฏิสนธิหม่องหั้นแหละ เป็นตัวเชื่อมต่อ ถ้าหัวใจหยุดเต้นก็ตายเลยล่ะ แม่นบ่ล่ะ ตอนนั้นธาตุทั้งสี่ผสมกันเข้าเรียบร้อยแล้ว มันก็ทำงานของมันเป็นปกติ พอตอนนี้ปุ๊บมันก็เต้นทันทีเลยล่ะ เริ่มละ นับหนึ่ง อยู่ในหั้น 9 เดือนหมดแล้ว โดยปกติมันเนาะ บ่ได้อยู่ 10 เดือนคือเฮาเด้ คนพิเศษ เรียกว่าล่ะ นะ บัดนี้คำว่าสังเสชชะเนี่ย มันสิเลื่อมขึ้นดุจดัง เกิดอาศัยสิ่งใดสิ่งหนึ่งอันเป็นดุจดังว่าใคร่น้ำ ขี้เถ้า เอ้ย จักสิว่าจั่งใดเว้ย ตะไคร่น้ำ ไคลน้ำอะนะ จะไคลน้ำบ่ ไปเลื่อมๆ เสื่อมๆ พวกนี้หลงงมงายครับ เข้าใจว่าตัวเองเก่งเลิศเลอประเสริฐ เข้าใจว่าตัวเองเหนือไผอีกเด้พวกนี้ แต่สิว่าไส้เดือนมันยังบ่ถืก อันตัวนั้นนะ แมงหัวค้อนที่มัน เคยเห็นบ่ในห้องน้ำน่ะ ตัวยาวๆ ถ้าเฮาเอาเนี่ยไปขีดปึ๊บก็ขาดเลยเด้ พวกนี้ นั่นแหละ พวกนี้สิว่าเอิ้นว่ามีสัญญาก็ว่าบ่มี เพราะว่ามันติไต่เข้าไฟ มันปึ๊บ มันก็ออกมาแล้วก็อวยเข้าไปของเก่านะ พวกนี้ ว่ามีสัญญาก็ไม่ใช่ ไม่มีสัญญาก็ไม่ใช่ เดี๋ยวมันแปลกอยู่ในพวกนี้ มันบ่จำว่ามันฮ้อนแหม แต่มันฮู้อยู่ว่าฮ้อน แต่ว่ามีความรู้สึกอยู่ แต่ว่าบ่มีสัญญาในความจำว่าเจ็บปวดร้อนนะ หลาย สังเสชะนี่หลายเด้อ เกิดตามไคร่เทา ตามท้องทะเล ตามท้องน้ำ ทั้งน้ำจืดน้ำเค็มนั่นแหละ เกิด หรือตลอดทั้งน้ำคร่ำ ขี้สีก มึงจักขี้สีกบ่ เกิดนำขี้สีกนี่ก็หลายเด้ พวกนี้สิเป็นประเภทบ่มีตา มืดตึ๊บ บ่มีตา นั่นแหละจั่งว่าหลงไปว่าไส้เดือน ไส้เดือนบ่มีตาเด้ จักบ่ล่ะ ไส้เดือนนี่ แต่ไส้เดือนมันเกิดโดยไข่ มันเลยเป็นอัณฑชะ อัณฑะแปลว่าไข่ จักลูกอัณฑะบ่ เลยเอิ้นไข่ หากว่าแม่นเรื่องลามกเลย ไข่ไก่กับอัณฑะแปลว่าไข่ ภาษาบาลีนั่น นั่นแหละ นั่นแหละสิ กำเนิดสี่ เข้าใจบ่ล่ะ ถ้าบ่พ้นก็คติห้า มีหยัง คติห้า อยู่ในคติห้านี่แหละ คำว่าคติห้า สัตว์เดรัจฉาน เปรต สัตว์นรก มนุษย์ และเทวดา หรือเอิ้นคติห้า คือทางไป คติแปลว่าทางไป คนเฮาก่อนสิตาย คตินิมิตคือหยัง เจ้ากระทำกรรมสิ่งใดเอาไว้ เจ้าสิคิดถึงแต่เรื่องที่เจ้าเฮ็ด และเจ้าสิคิดไปถึงแต่ สมมุติว่าคนเคยไปตึกแห เคยไปใส่เบ็ด เคยไปหาปูหาปลา ภาพนิมิต จักว่าคตินิมิตต่างๆ มันสิเกิดขึ้น เห็นเจ้าของไปใส่เบ็ด ใส่ก้าง ใส่ปู ใส่ปลาเด้ พวกนี้แหละ ไปตามป่าไปหาหน่อไม้จั่งซี้นะ ไปตามป่าหาหน่อไม้ เป็นหมอกขมุขมัวไป พอดีใจขาดตอนนั้นนั่นแหละ เดรัจฉานนะ เว้ารวมไว้ก็ว่าเดรัจฉาน แต่ว่าท่านแยกประเภทว่าเจ้าสิเป็นปลาบ่ กวางบ่ หมาบ่ งัวควายบ่ กับแก้ขี้เกียจไส้เดือนบ่ บ่ทันแยกประเภท หรือแมงมุมบ่ นี่เรียกว่าเดรัจฉานหลายๆ ไปก่อน ช้างบ่ ไปจั่งซี้นะ ปลาฉลามบ่ หรือสิปลาหยังก็แล้วแต่พวกเจ้า นี่แหละ ความเคยชิน เจ้าคำว่าเคยชิน ชินในการหาปลา เฮาเคยตายมาแล้ว ชินในการหาปลา โอ้ย คิดถึงแต่หม่องนั้น ตอนนั้น นี่ เสียบเขียดไหม ตะกี้เอาเขียดไปเฮ็ดเหยื่อ ใส่หน้านี่แหละนี่ เขียดเฮ็ดเหยื่อ มันก็เป็นไปจั่งซั้น พอตายก็พอดีแล้ว ก็เป็นเบ็ดอันมันก็เกาะเจ้าของเอง สอดหูดังมั่ง สอดตามั่ง บางทีมันก็มาเกาะขามั่ง เป็นจั่งซั้นหลายชีวิต ทุกชีวิตในที่เฮาเฮ็ดนั่นแหละ ทุกชีวิตของปลา แล้วก็ทุกชีวิตของเขียด แล้วก็เอาปลามาใส่เป็นเหยื่อปลา จั่งซั้นล่ะ ปลาเข็งเสียบหลังมัน มันก็เสียบหลังเฮาคือกัน แต่ว่าบ่มีผู้ใดมาเสียบ มันเสียบเอาเอง บางทีก็เกาะฝ่าตีนเขียด มันก็เกาะฝ่าตีนเฮาห้อยลงน้ำเอง นั่นแหละ มันเป็นจั่งซั้น เลยเอิ้นว่าคตินิมิต เป็นทางไป ตกนรกตอนนั้น ตกนรก ก็เลยรู้จักแนวหมู่นี้นำ นั่นคือความเคยชินของเฮามันเป็นของมัน ขนาดพวกเจ้าเอ๋ย การทำสมาธิ การภาวนาต่างๆ ข้อยเป็นมาแต่เด็กน้อย ข้อยก็ยังพลาดได้ เห็นบ่ มันบ่ได้คิดถึงเว้ย ว่ามันทำมั่งไม่ทำมั่ง นิดๆ หน่อยๆ เรื่องประเภทไหว้พระสวดมนต์ซุมื้อนี่ว่าอยู่เด้ เฮ็ดซุมื้อ มื้อละเล็กละน้อยนั่นแหละ เฮ็ดแต่มื้อละเทื่อ แต่อย่างอื่นปล่อยความคิดฟุ้งไปทางใหม่เบิด จั่งซั้นล่ะ มันก็ยังพลาดไปแนวนั้นได้ นั่นแหละจั่งว่า สติจึงสำคัญมาก สติ นั่นคือเรื่องตกนรก เรียกว่าคตินิมิต คติ ทางเฮาสิไป นิมิตมันเกิดเพราะความเคยชินที่เฮากระทำมากๆ ไปตกนรกมั่ง เป็นเปรตมั่ง เป็นเดรัจฉานมั่ง ลักษณะนั้น ตายครั้งที่หนึ่ง นรก ตายครั้งที่สอง หยับขึ้นมา มาแหน่ เรียกว่า คือบ่แม่นตัวหนัก ตัวหนัก บ่ทันได้เป็นตัวหนัก อย่างอื่นๆ อยู่ อันนี้ คือเวลาเฮาจี้หอยนี่ เฮาถิ่มลงเลยเด้ เนาะ โอ้ย ก็จักสิฆ่าหม่องใดเนาะ มันก็บ่มีแนวให้ฆ่าได้เนาะ มันก็ถิ่มลงเบิดโตเลยเว้ย นั่นแหล้ว สังเสชชะอีกประเภทหนึ่ง โอ้ บ่แม่นเว้ย สิว่าหอยก็บ่แม่น เพราะว่าหอยบ่มีตา หอยบ่มีตา เป็นสัตว์ที่ต่ำเหมือนกัน แบบมืดตึ๊บ จั่งซั้นแหละ โอ้ แต่เว้าเรื่องของกรรม หรือว่าแยกประเภทสัตว์ เป็นของที่ละเอียดอยู่เด้อ แต่ก็อยากเว้าให้พวกเจ้าฟัง พวกเจ้าสิเข้าใจ เพราะชีวิตคนบ้านนอกพวกเฮานี่ หาอยู่หากินกับสิ่งเหล่านี้ แต่ว่าดีอยู่อย่างหนึ่งที่ให้ทุกคนเข้าใจว่า หากินเพื่อยังอัตภาพให้เป็นไป เลี้ยงชีพธรรมดานี่ บ่เป็นหยัง เฮาสิชดใช้ไปพร้อมกันเลย ในการใช้พวกเขา ฟังดีๆ พวกผู้เฒ่าทั้งหลายเหล่านี้ บ่เป็นหยัง พวกเจ้าสอนฮวกมากิน มาแค่ว่าเลี้ยงชีพ หากบได้มากินเลี้ยงชีพ หอย กุ้ง ปู ปลา พวกนี้ เฮาก็หาส่ำนี้ หรือฆ่าเป็ดฆ่าไก่กิน พอได้เลี้ยงชีพ เลี้ยงครอบครัวนี่ แต่ทุกคนก็มีเอาไปทานอยู่ดอก อย่างหนึ่ง เฮาสิใช้แบบใด เฮาใช้ทั้งๆ ที่เฮาเป็นๆ นี่แหละ ตอนที่เฮาไปเป่าไฟ นึ่งข้าวเป่าไฟ ไฟแตกใส่แขนใส่มือ แตกใส่ตามั่ง กระเด็นใส่ตัวเองปัด บางทีก็ไปเหยียบไฟมั่ง เหยียบหนามมั่ง เข้าใจบ่ นั่นแหละคือการชดใช้ไปแล้ว เพราะว่าบารมีเหล่านั้น มันก็อีกอย่างหนึ่งคือเจตนาเฮาแค่ว่าเลี้ยงชีพ กับอาชีพบางอย่างก็เป็นเรื่องของกรรมนำนะ เป็นการชดใช้ซึ่งกันและกันไปพร้อมกันเลย แต่สิแปลกขึ้นมา ที่เป็นกรรมขึ้นมาอีกเนี่ยคือหาไปขาย เข้าใจบ่ อันนี้มันหาไปขาย มันเป็นหาเลี้ยง กว่าเฮาเอาทีละบักหลายพุ้น แล้วก็หาเก่งคักนะ แล้วก็บ่ย้านหยังพร้อมนะ มันเลยเป็นกรรมตรงที่ว่า ทำสิหากินโดยคราวเดียว เหลือเฟือ แต่ว่านี่มันบ่แม่นหากินธรรมดา มันหาไปขาย ก็สิตกหม่องหั่น เป็นกรรมนำอันนั้น นั่นแหละ เฮาไปขุดจิโปม ขั่วแมงจีนูน มาไว้ถ้ากินจั่งซี้ เฮาสิชดใช้ไปในปัจจุบันชาติเฮาโลด เข้าใจบ่นี่ เวลาเฮาไปเป่าไฟฟู่ฟู่แหม บางทีมันก็ฟงเข้าตาเฮาแม่นบ่ เศษไฟ ความร้อนต่างๆ หรือน้ำร้อนลวกเฮานั่นนี่ นี่คือใช้ไปแล้ว อันที่ว่าได้ใช้คือหาไปขาย จักบ่ล่ะ เอาชีวิตของผู้อื่นไปขายเพื่อมาบำรุงบำเรอตัณหาแห่งตน บางคนก็ขายมาซื้อยาพิษก็มี ซื้ออันยาฆ่าแมลง บางคนก็ซื้ออาวุธ บางคนก็หลายๆ อย่างในการบำรุงบำเรอตัณหาแห่งตน พวกนี้เลยเกิดเป็นอกุศลกรรม คำว่าเจ้ากรรมนายเวร เจ้ากรรมนายเวร ก็เลยมีมาแบบนี้ สิไปว่าหยังกับคนบัดนี้ คำว่าเจ้ากรรมนายเวรของคนกับคนคือกัน แต่เฮาไปรังแก ไปข่มเหง ไปตี ไปฆ่าเขา เขาย่อมอาฆาตแค้นเฮาแม่นบ่ นี่เพราะว่ามันบารมีเสมอกัน มันเลยเป็นกรรมใหญ่ กรรมหนัก ส่วนสัตว์ก็ลดหย่อนผ่อนลงมา เป็นจั่งซั้น ส่วนสัตว์ ลดหย่อนผ่อนลงมา สัตว์ที่มีบารมีรองมาคือช้าง คือม้า คืองัว คือควาย มันชีวิตแล้ว แต่สิเว้าเรื่องมันชีวิตแล้ว มาใช้กรรมสุดท้ายของมันแล้วนะ แต่ว่าเฮาถ้าไปทรมานมันเนาะ ไถนานั่นนี่คักๆ แล้วก็ไปทรมาน บ่ให้มันกินน้ำ บ่ให้มันนั่นสูนโมโห เวลาตีมันจนว่ามันพิการนั่น หรือแกล้งมัน บ่ให้มันกินน้ำ หลายๆ อย่างสารพัดที่เฮ็ดใส่มันแหม เฮาเคยโมโหบ่ มันบ่ได้ดังใจเฮา เฮาทำลายมัน ตีมัน นี่ก็เป็น ตะกี้ก็งัวควายไถนานะ เฮาก็เคยไถสูนให้มัน ดักหางไถเขา มันก็ไปบ่เป็นแล้ว มันเข้าไปคักๆ มันแหละ บางทีเฮาก็เลยต้องได้ชดใช้โดยการถูกโกงค่าแรงมั่ง ถูกใช้ฟรีๆ มั่ง หรือบางครั้งเขาก็ยืมเงินไปบ่คืนเฮามั่ง ลักษณะนั้นเฮาก็ใช้ไปในโต โอ้ย มันละเอียดแฮงเด้ แต่เว้าเรื่องอันมื้อนี้ มัน เพิ่นนึกว่าเรื่องของกรรมเป็นสิ่งที่บ่ควรคิด เจ้าก็เว้าให้ฟัง เพราะว่าทุกคนประสบพบมา บ่ต่างกัน ยกเว้นไว้แต่เด็กน้อย พวกอันเกิดใหม่ๆ หลังๆ นี่ มันบ่รู้จักแม่งดอก เอาควายไถนาไถแนวใดเนาะ เวลาสิไปหั่นไปนี่ มันขี่แต่รถน่ะ แต่ใส่ไปซื้อของไกลๆ เหลียวเห็นอยู่นี่ บ่มีแล้วรถ อีแม่มึงนี่เนาะ ขี้คร้าน ขี้คร้าน เอ้ย ไม่มีรถเว้ย รถแล้ว ตั้งแต่มันกุมเล่นโทรศัพท์อยู่สิ นั่นแหละ หลายอย่าง ถ้าสิเว้าเรื่องคำว่า เรื่องของกรรมเป็นเรื่องที่ละเอียดอยู่ สี่อย่างอจินไตยเพิ่นก็บ่อยากให้เว้าปานใด เพิ่นบ่อยากให้พวกเฮาคิดหาต้นอิหยังนี่มันคักปานใดดอก เว้าเรื่องจิตสุดท้ายก่อนสิตายของคน มันเลยยาวมาฮอดเรื่องนี้ เห็นบ่เนี่ย เรื่องของกรรมกับมันเกี่ยวกันนั่นแหละ พวกเฮาเคยชินกับเรื่องใด อารมณ์ อารมณ์ตัวเป็นตัวภพเด้อ ตัณหาคือความอยาก อุปาทานคือความยึด แล้วเฮาก็สิแสวงหาให้ได้มา คนชินกับการหาปลา ชินกับการเลี้ยงสัตว์ ชินกับสิ่งใด ความเคยชินของเฮาก็สิไปแบบนั้น เป็นแบบนั้น เวลาสิตายมาบัดนี้ จิตสุดท้าย คำว่าจิตสุดท้าย เว้าโดยรวมว่า ความคิดสุดท้ายที่เฮาไปคิดถึง มันก็สิเกิดเป็นคตินิมิต คติทางไปนิมิต มันสิเกิดภาพให้เฮาเห็น โตผู้ตายเองล่ะเห็นเอง อยากบ่ล่ะ คตินิมิต แต่นี่ถ้าเฮาเคยชินกับสวดมนต์ ภาวนา ไหว้พระ คิดถึงพระ ชินกับการสิอยากเอานั่นเอานี่ไปให้ทาน สมมุติว่ามันสิตายตอนนั้น ก็มีคตินิมิตที่ดี ที่ไปทางสวรรค์ พวกคิดถึงวัดเด้ คิดถึงหลวงพ่อองค์นั้นองค์นี้เด้ บางทีตายในขณะที่มีสติดีอยู่ ยังนึกได้อยู่ เอารูปพระไปให้เพิ่นเบิ่ง เอารูปหลวงพ่ออันผู้เคารพนับถือ ปู่มั่นหลวงปู่บัว นี่ เขาจะแบบ เวลาตายปุ๊บก็ไปเห็นสวรรค์วิมานไปเด้ พวกนี้ อย่าว่าล่ะ เห็นสวรรค์เห็นวิมานไป ส่วนพวกบ่ใฝ่มาทางนี้ มันก็ชินแนวใดล่ะ ห่วงนา ห่วงงัว ห่วงควาย ห่วงบ้าน ห่วงหลาน ห่วงรถ ทรัพย์สมบัติ มันสิก็เกิด บางพวกก็เห็นเป็นไฟ ฮ้องเอิกเอิกเอิกไปแล้วก็มีแล้วบัดนั้น บางพวกก็เห็นเป็นคือพวกนายนิรบาลมาเอา โพกหัวผ้าแดงเหน็บเตี่ยว ถือหอก ถือดาบ ถือเลื่อยมา ฮ้องแล้วบัดนี้ มันมาแล้ว มันมาแล้ว หลีกแม่สู หลีกแม่สู มันมาแล้ว มันมาแล้ว นั่นแหละคตินิมิต พอดีสั่นแงกตายไปแบบนั้น ไปนรกเด้พวกนี้ บางพวกก็เป็นก้อนไฟไล่ไป เพราะเกิดจากความคิดถึงเรื่องนั้นเรื่องนั้น ทรัพย์สมบัติอันนั้น หรือซังคน เข้าใจว่านี่ หรือซังคนผู้นั้นผู้นี้ คิดอยากตีอยากฆ่าเขา ยามใดมันก็ทั้งที่เจ้าของสิตาย เกิดเป็นไฟไหม้มา เป็นอิหยังที่ไล่มาเลย ก็มีเป็นผีไล่ก็ว่าไป นั่นแหละ ตายมันพวกนั้นก็ไปนรก ตายอยากได้นั่นอยากได้นี่ก็เปรต นี่เอิ้นว่าคตินิมิต มันสิเห็นดอก สมผู้ในหั่นแหละ บัดนี้พวกเฮามาภาวนาอยู่นี่ พวกเฮาก็ชินกับบทสวดมนต์บทนั้นบทนี้ก็ว่าไป หรือนั่นแหละ เว้าให้เบิด บ่เบิด เอาพอคร่าวๆ ที่พวกเฮาพอเข้าใจได้ ว่าชีวิตคนบ้านนอกบ้านนาพวกเฮานั่นแหละ อันเดียวกันนี่แหละ บ่ต่างกันดอก นั่นบ่ล่ะ แต่ว่ากรรมทั้งเบิดให้เฮาสิไปชดใช้มันเบิดซะก่อน จั่งสิไปนิพพาน บ่มีทางเด้อ เพราะเฮาเกิดมานี่นับอสงไขยบ่ได้ สิว่าล้าน สิว่าแสนโกฏิล้านก็ว่าบ่ได้ มันบ่มีหม่อง มันบ่มีต้น บ่มีปลายแหม กิเลสตัณหานี่ ตัณหานี่หาต้นไม่ได้ กูเริ่มเกิดแต่ไสนอนก็หาบ่ได้เด้ แต่สิให้มันสุดหม่องใดนอนก็หาบ่ได้ คือว่าสิ่งที่ยาวไกลที่สุดก็คือตัณหา ไกลที่สุดคือตัณหา ไม่ใช่ท้องฟ้า เข้าใจบ่ล่ะ สิ่งใดไกลที่สุด พวกโทรพราหมณ์ถาม เขาก็บอกว่าเรื่องทางนั้นทางนี้เนาะ พุทธเจ้าบ่แม่น ตัณหากับกาลเวลาที่ผ่านมาแล้ว ไกลที่สุดนะ หาต้นไม่ได้ แล้วจะสุดที่ไหนก็หาปลายไม่มี นั่นแหล้ว พวกเฮาพากันเรียนลัดเอาโลดบัดนี้ หาวิธีให้ง่ายๆ โลด สิว่าสิไปใส่กรรมแนวนั้นสิ บ่ต้องใส่แม่งดอก เพียงแต่ว่าเฮาบ่ไปคิดถึงมัน บ่ไปคิดถึงหมา บ่ไปคิดถึงคนผู้นั้นผู้นี้ บ่ไปคิดถึงหยังใดล่ะ พวกเฮาจึงมีการฝึกหัดภาวนา ฝึกหัดในการทรงฌานเจริญฌาน ด้วยลมหายใจเฮาเองนี่แหละ บ่ต้องไปหาเหตุผลใดๆ ทั้งสิ้นกับมัน ถึงแม้นว่าพวกเฮาสิทำกรรมอะไรมามากที่สุดก็ช่าง ทุกคนสามารถละได้เข้านิพพานได้ทั้งเบิดนั่นแหละ ถ้าทำตามเด้ ลมหายใจ ลมหายใจนี่ อุณาโลมนี่ บนหัวนี่ คือเฮาต้องสร้างกรรมฐานขึ้นมาอันหนึ่ง หรือทำเป็นฐานที่ตั้งแห่งจิต อย่าหนีออกจากฐาน ฐานคือหม่องใดแน่ ฐานแรกคือลมหายใจ ฐานสองคืออุณาโลม ฐานสาม ก็บัดนี้จั่งทำความรู้สึกเคลื่อน ทำความรู้สึกไปกับความรู้สึกในกาย หรือว่าจิตหนึ่งก็ว่าจิตตั้งมั่น หรือสมาธิแปลว่าจิตตั้งมั่น ตั้งตรงไหน เลยเอิ้นว่า ถ้าเฮาเข้าใจว่ารู้สึกตัวทั่วพร้อม คือกายในกาย เวทนาในเวทนา จิตในจิต อาศัยลมเป็นทาง รู้ลมเข้าออกอยู่นี่ปึ๊บ บางที่หลวงพ่อสอนอยู่เดี๋ยวนี้ คือว่าการทรงฌานเจริญฌานเพื่อให้เกิดความรู้สึกเป็นจิตตั้งมั่น หรืออุณาโลมนั่นเองเนี่ย ฐานที่ตั้งแห่งจิต ทำเอาอาการปีติมาเป็นเครื่องยืนยันว่าเฮาเป็นผู้มีเวทนาในเวทนา กายในกายก็มีอยู่ในนี่เหมือนเดิม เวทนาในมีเวทนาก็อยู่ในนี่ จิตในจิตก็มีอยู่ในนี่ เป็นจุดเดียวเลย แต่ว่าเฮาต้องสร้างกรรมฐานตัวนี้ขึ้นมา แล้วเฮาก็เฝ้ารักษาหรือประคองไว้ คือทำความรู้สึกอยู่ มันบ่อยู่กับลมได้ตลอดดอก เข้าใจบ่ล่ะ เฮาก็เลยต้องหาเครื่องเตือนสติตัวเองโดยการทำความรู้สึกตัวนั่นเอง เวทนาในเวทนานั่นแหละ ความรู้สึกตัว อย่าหนีออกจากเรือนแห่งกาย ตามความรู้ คนที่ฝึกไปแล้วสิเข้าใจอยู่ดอก หน่วงๆ อยู่หัวมั่ง ถึงแม้ว่ามันจะเคลื่อนไปกลางหัว หน่วงๆ อยู่กลางหน้าผาก กลางคิ้ว กลางหน้าผาก บนหัว กระทำความรู้สึกให้มันก็เคลื่อนไป กะซ่าง คือจงไปอยู่ในความรู้สึกที่อยู่ในเรือนกาย อยู่ในร่างกาย อยู่ในเรือนกาย บางทีมันก็เคลื่อนลงมาอยู่ระหว่างท่ามกลางอก ก็รู้สึกอยู่ที่ท่ามกลางอก บางทีมันก็เคลื่อนขึ้นไป คำว่าเคลื่อนขึ้นไปก็บ่อูดหลูดไปดอก บึบบึบไปโลดดอก แม่นบ่ล่ะ หน่วงขึ้นหัวเลยก็มี หนุบหนาบ หนุบหนาบ เนิบเนิบขึ้นนี่ก็มี ขึ้นหน้าอกท่ามกลางระหว่างอกเลยก็มีนะ เรียกว่าเคลื่อนซื่อนั่นแหละ มันไม่ได้อยู่ที่เดิมดอก เข้าใจบ่ล่ะ เอาปีตินี่นะมาเป็นเครื่องยืนยันว่าเป็นผู้อยู่ในกาย บ่ออกจากเรือนกาย เรียกว่าสมาธิมันก็เกิดแล้ว จิตมันตั้งมั่น ตั้งมั่นอยู่ในจิตหนึ่ง ความรู้สึกอันเป็นหนึ่งก็ว่า นั่นแหละ ฝึกอยู่แค่นี้แหละ บ่ต้องไปหยัง ถ้าความรู้สึกนี่หาย กลับมาลมก่อน หรือฟุ้งซ่าน คิดมาก สงสัย รีบตัดเข้ามาลมเลย อาจารย์ว่านี่ คำว่าตัด ตัดความคิดนี่ ก็เอาลมอยู่เด้มาตัด บ่แม่นคุมความคิด บ่ให้คิดเด้ มึงคือคิดแนวนี้ มึงแบบนั้นแบบนี้ ด่าเจ้าของเด้บัดนี้ แม่นบ่ล่ะ กลับมาลมเลย บางทีอาจจะใช้ลมยาว หรือกระแทก มันคิดมาก บ่จักวิธีสิหยุดมันนั่นเด้อ สูดลมเข้าเลย วืดเข้าให้มันรู้สึกโต จักว่าล่ะ นี่แหละ ให้มันรู้สึกตัวเอง รู้สึกในลม รู้สึกในกลางคิ้ว รู้สึกในหน้าผาก รู้สึกบนหัว รู้สึกหน้าอก นั่นแหละ เฮ็ดไปเรื่อยๆ เฮาสิจับได้ดอก เอาอย่างน้อยๆ คนที่ฝึกโดยอานาปานสตินี่นะ ถ้าผู้ใดทำให้บ่อย ทำให้มาก ทำให้ชินนะ บุคคลผู้นั้นเพิ่งได้อรหันตผล ยังมีชีวิตอยู่เด้ ถ้าทำลงมาจาก ถ้าทำ 100 เปอร์เซ็นต์ ได้ขณะที่มีชีวิตอยู่ ถ้าทำ 75 เปอร์เซ็นต์ สิได้ในขณะที่ใจสิขาดตาย พอดีตายมันนึกถึงลม มันอยู่กับลมเลย ตายในลมเลย จังซี้นะ เฮ็ด 50 50 ได้อนาคามี จังซี้นะ มันเป็นตาเฮ็ดเอาอยู่เด้พวกเฮา นี่แหละวิธีที่ง่ายแล้ว อันส่วนนุ่มนิ่มนุ่มนวลนี่ เวลาพวกเจ้าไปทำการทำงาน พวกเจ้าจับลมบ่ได้ทั้งเบิดดอก เข้าใจบ่ล่ะ ก็เลยต้องเอาความรู้สึกตัวนั้นเป็นตัวเตือนตัวเองด้วยตัวเอง อย่างว่า เตือนตัวเอง โดยใช้สติแหละเตือนตัวเอง คิดถึงนั่นแหละ หยังละ อัตโนโจทยัตตานัง จงเตือนตนด้วยตนเองเถิด ว่าตนเองไม่รู้สึกตัวแล้ว จึงกลับมาที่ลมหายใจ นั่นแหละ ความรู้สึกตัวจึงก็เกิดขึ้น นั่นแหละ ฝึกไป เฮาคิดถึงมื้อตายนี่เด้อ บ่มีผู้ใดหลุด บ่มีผู้ใดรอด จะว่านี่ ตายแน่ ก็เว้าดูๆ ดอกเรื่องนั้น เกิดมาหากินซ้ำตายหนึ่งเด้อ จะไปอิหยังกะดอกกะเดียเถาะ ถ้ามันสิสูน มันสิมาโมโหนั่นอันนี้ขึ้นมา โอ๊ย ผู้ใดก็ตายแม่งเบิดดอก มันก็เซาตั๊วเนาะ อิหยังกะดอกกะเดียดอก หนีไปหาอยู่หากินไปก็พอสิแล้วคาบข้าวดอกนะ ก็แล้วไปตั๊ว ไปหาปลายังแล้วคาบข้าวว่าอีก ไปหั่นแล้ว เกี่ยวกับประเพณีการจัดงานศพจังซี่ มันบ่ได้ไปได้บุญเด้ ตอนจัดประเพณีจักบ่ล่ะ พวกเจ้าต้องถอนความเห็นที่เคยได้ยินได้ฟังมาแล้ว จนจดจำ จนเกิดกลายเป็นว่าบ่เฮ็ดบ่ได้ พ่อแม่พาเฮ็ด หรือผู้เฒ่าแก่พาเฮ็ด ประเพณีบ้านเมือง ถ้าพวกเจ้าบ่อยากเปลือง ผู้ใดก็ซ่าง ตายอยู่ไสก็ซ่าง มันบ่ได้ได้บุญนำพระสวดให้เด้ จักบ่ล่ะ เพิ่นสวดกุศลธรรมานี่ เพิ่นสวดให้คนเป็นๆ ได้ฟัง แต่ว่ามันเป็นภาษาบาลี เฮาฟังบ่ออก นี่ มาฟังอยู่เดี๋ยวนี้นี่แหละ มันจั่งสิเข้าใจดี เอามาเผาโลด เผานำหลวงพ่อนี่ เผาให้ฟรีๆ บ่ต้องไปหลายมื้อหลายเว็นอิหยังดอก มันเปลือง ทั้งมันเป็นบาป มันเป็นบาปแนวใด เอา กินเหล้าเล่นไฮโล สำหรับพวกกินเหล้าเล่นไฮโลเด้อ พวกกินเหล้าแน่เล่นไฮโลแน่ บาปบ่ล่ะ บาปแปลว่าหยัง เร่าร้อนและกังวล กังวลหลายเรื่องอยู่ในงานนั่นแหละ ทั้งย้าน ทั้งบ่มีเงินอันนั้นอันนี้ เฮ็ดงานศพแน่ ทั้งอยากไปเฮ็ดงานแน่ ผู้อันมีงานก็ดี เงินก็บ่มีแน่เนาะ ยากนำเคลียร์กับพวกตำรวจ สิมาเก็บค่าตรงอีก ตรงใหญ่ มันเอาอยู่แล้วเด้ตำรวจน่ะนะ พวกนี้เนาะ มันเก่งแต่กับคนทุกข์คนยากก็เลยตำรวจนี่ หีแม่มึงนี่ จับแต่คนทุกข์คนยากเท่านั้นเด้ เนาะ มันคือบ่จับกันเองบุ มาสีแม่มึงนี่ อีหลีนั่นแหล้ว โอ้ย เว้ามาสูนโลด มื้ออื่นมาขอเงินกูซ้ำซะละ มึงอย่าเพิ่งมาเด้ กูหากะดาหนึ่ง นั่นแหล้ว หลายอย่างที่พวกเฮาบ่เข้าใจ คิดว่าพระสวดหลายๆ มื้อ สิได้บุญบ่ บางหม่องก็มีการเขียนกระดาษใส่ปากพร้อมเด้ จิเจรุนิ เขียนใส่ปากไว้ ทางไปพระนิพพานว่าซั่น ทางบางเจ้าก็เฮ็ดไว้ตอนมีชีวิต พี่เจ้าบ่ได้ไปหาเฮ็ดไว้ เอากระดาษนั่นดอก นั่นแหละ บางหม่องก็เขียนแบบนั้น เวลาพระมาแล้ว เคาะปุ๊กๆ สวดแล้วก็หาแนวกินให้กินบัดนี้ เฮ็ดถาด เขาเอิ้นถาดหยังทางพระทางอื่น พระถาดผีอะนะ โอ้ย ถาดหยังก็ซ่างหัวแม่งดอก มันบ่ได้กินดอก อยู่ในหั่นเนาะ นั่นแหละ สองมื้อสามมื้อก็เฮ็ดไป สองมื้อสามมื้อ เอาไปเผาแล้วก็ยังไปเฮ็ดอีกอยู่เนาะ บ่ได้กินเด้อ บ่แล่นบ่ได้เลย ใจขาดปุ๊บ ไปทันทีเด้ ไปตามสิ่งที่คิดถึงนั่นแหละ มันมีหม่องตั้ง มันมีหม่องคิดถึงไผ มันก็ไปหาผู้นั้น นั่นแหล้ว แต่ว่าส่วนสิเป็นหมาเป็นคนหรือเป็นหยังกัน ขึ้นอยู่กับบุญกรรมของเจ้าของเองเด้ จะบุญกับบาปตัวเองนั่นแหละ สิเป็นคน ผู้เฮ็ดดีเขาเจ้าชินดีอยู่แล้ว เขาก็ไปทางสวรรค์ แม่นบ่ล่ะ จั่งซั้นแล้ว คนที่บ่กล้า คนที่ยังมีความเชื่อจะสิบ่กล้าเด้ สิเชื่อว่าเฮ็ดจั่งซั้นจั่งซี้เด้ บ่ซั้นมันตกนรก เขาว่าเด้ เนาะ สิได้บุญได้หยังนั่นน่ะ คนพาเฮ็ดมันมีผู้ใดตาทิพย์หูทิพย์ บ่มีผู้ใดหลุดพ้นจักคน ที่พาเฮ็ดอยู่หั่น อยากว่าล่ะ ก็คือบ่เฮ็ดนำพระเนาะ เพิ่นจั่งหลุด จั่งว่า ถ้าผู้ใดบ่อัน เทิงบ่มีเงินค่านั่นค่านี่ เอา เสียเงินค่าอันเผาศพ 200,000 300,000 พุ้นเด้ เนาะ บ่ธรรมดาเด้ เสียไปนำเหล้านำยานั่นแหละ ส่วนมากอะนะ ของกินนั่นนี่ แม่นบ่ล่ะ ใส่ซองพระซองส่ำใดเดี๋ยวนี้ 300 นั่นแหละ ยังเก่งกันเลย บ่ได้เสียนำพระหลายดอก แต่สิพูดจริงๆดอกเนาะ ผู้เพิ่นไปสวดให้ พู้น เสียนำเหล้านำยาพู้น อีหลี เป็นจั่งซี้บ่แม่น อันแล้วหลายอันหลายแบบ ยุ่งยาก ผิดกันพร้อมก็มี ผู้นั้นบ่มา ผู้นี้บ่มา เนาะ สารพัด ห่วย จะยากนะ ผู้ใดอันนั้น เอาไม้หลวงพ่อนี่เผาโลด ยากหยัง บ่ได้ไปได้บุญนำต้นนั้นดอกนะ เพิ่นเลยเอิ้นคนตายขายคนเป็นก็มี บางคนก็ยืมมา บางคนก็หลายอย่างนั่นแหละ นั่นแหละ ถ้าพวกเฮาฮู้ความจริงจั่งซี้แล้ว พวกเฮาก็บ่ปฏิบัติเอา บ่ต้องไผมายากนำโลดเนาะ บัดนี้พวกสิตายไปแล้วนั่น บัดนี้ เอา ถ้าเผาก็ยากแล้วนี่ เสียเงินทองหลายปีจั่งสิไปเฮ็ดบุญหาเด้ บัดแจกข้าวหาบ้านเฮาเอิ้นเนาะ พวกภาคกลางเอิ้นว่า ทำบุญ 100 วันมั่ง ทำบุญครบรอบนั่นนั่นนี่มั่งเนาะ ว่าแต่มีเหล้าขึ้นมา มันบ่มีได้ก็แล้วกัน มีเหล้า มีการฆ่าสัตว์ มีหยังต่างๆ บ่มีได้ก็แล้วกัน ทำบุญหาคนตายนี่ มา อยากเว้าเรื่องว่า ทะเลมหาสมุทร กับเข็มน้อยๆ เข็มหยิบผ้า สัตว์ลงไป พวกเจ้าเสมือนกับงมหานั่นแหละ บ่แม่นว่าของสิได้ง่าย บ่แม่นว่าของนั่น ถ้าไปตกนรกอยู่แล้วก็หาก็เฮ็ดก็ไปบ่ได้อีก แม่นบ่ล่ะ ถ้าเป็นเปรตชนิดลึกๆ ลงไปอีก ใน 11 ชนิดก็บ่ได้อีก บางทีก็ไปเกิดเป็นเดรัจฉานก็บ่ได้อีก เดรัจฉานก็มีอาหารของเดรัจฉานแหมเนาะ แต่เป็นเปรตชนิดสุดท้าย ใครแน่ ปรจตุชีวีเปรตน่ะ อาศัยส่วนบุญจากญาติที่ทำให้ จั่งซี้นะ ทานสูงขึ้นไปแน่ก็ใครแน่ จั่งซั้น ได้อยู่ จั่งซั้น พวกเทวดาเขา แต่ว่าเขาก็มีอาหารของเขาอย่างหนึ่งคือกันเด้ แต่ว่าเฮาก็ทำอย่างหนึ่ง บุญอันเป็นผ้า บุญอันเกิดจากการภาวนา บุญอันเกิดจากการให้นี่ ธรรมะเป็นทาน จั่งซี้นะ หรือแสงสว่างหรือหยังก็ว่าไปนะ อาหารของเขามีแล้ว ถ้าเป็นเทวดา ส่วนอื่นเขาต้องการก็คือเป็นผ้า คือเป็นที่อยู่อาศัย นี่คือเฮาสร้างวัด คือเฮาเฮ็ดไฟ ให้ความสว่าง หรือสวดมนต์ หรือภาวนามันนี่ได้ พวกนี้ อีกแบบหนึ่งเด้ ฮู้ย ธรรมดา เฮ็ดเอาเองโลด อย่าไปรอผู้ใดเฮ็ดให้เถาะ เนาะ มันยามใดมันสิอิ่ม ยามใดมันสิเต็ม แล้วเว้าคือหลวงตาว่า การโมทนาส่วนบุญมันคือจั่งกินน้ำก้นแก้วนี่เด้ จักเขาสิเหลือได้ส่ำใด มันก็บ่แม่นว่าสิได้ตลอดเด้อ แล้วบ่แม่นว่า แต่อยู่ในนรก โอ้ยเนาะ มันเท่าใดเนาะ หลุมหนึ่งๆ มีบริวารอยู่เท่าใด เขาเจ้า อย่างละ 2,000 นะ ไล่ตี้โลลุวะตาปะ มหาตาปะ ไล่ไปสังฆาตะหมู่นี้ ไล่ลงไปจนโลกิยะตลอดเทิงมหาเวกี อย่างละ 2,000 2,000 2,000 2,000 นะ คิดว่าสิได้ง่ายติ เพราะฉะนั้นเพิ่นสิว่าเปรียบดุจดังว่างมเข็มในทะเล จั่งซั้นแหล้ว แต่ก็มีมื้อหนึ่งอยู่ดอก ถ้าเป็นพ่อเป็นแม่ไผก็ดี 15 ค่ำเดือน 7 มีมื้อเดียวต่อปี ได้เจ็ดชั่วโคตร อันนี้ต่างหาก อันนี้ ส่วนที่ทำโดยทั่วไป โดยวันนั้นวันนี้ เบ้อ มันยากอยู่เด้ นั่นแหละ ทางที่ดี เฮาเฮ็ดเอาตอนนี้ดีกว่าเด้เนาะ เฮาบ่ไปท่าผู้ใดเฮ็ดให้ดอก นี่แหละ เฮาเฮ็ดตอนนี้แหละ บ่เอาบุญ บ่เอาบาปโลด ผู้ใดอยากพ้นทุกข์ก็ดีเนาะ ลมหายใจเฮานี่แหละ อยู่ในนี่โลด ผู้ใดอยากพ้นจากกรรมเก่า ผู้ใดบ่อยากรับกรรมเก่า ผู้ใดบ่อยากเกิดมามีขันธ์ห้าเป็นเครื่องรับกรรมเก่า ให้เฝ้าพิจารณาหรือภาวนาในลมหายใจตัวเอง อยู่กับลมหายใจโลด บ่แม่นว่าเขาทำบุญให้แล้ว โอ้ ไปสวรรค์แล้ว ตายก็ยากครั้งหนึ่งแล้ว ตอนตายก็เลยยากเนาะ บัดนี้ตอนมาทำบุญแจกข้าวหานี่ก็ยากเทื่อสองอีก ในสองครั้งนี่จักสิได้หรือบ่ได้ แม่นบ่ล่ะ เหล้ายาปลาปิ้งมาตัดเบิด ยิ่งทำแบบแจกข้าวหานี่ จั่งจ้างหนังจ้างหมอลำ บัดนี้จ้างเครื่องละเล่นต่างๆ บวชก็บวชมักย่อง มักสอง บวชตามประเพณี บวชใส่ชื่อว่าบวชซื่อๆ เด้ บวชจัก 3 มื้อนี่แหม บวชอุทิศบุญแจกข้าวหาซั่น เมาอยู่ก็มี ผู้บวชก็ดี ท่องบ่ได้จักคำ คำขอบวชก็ดี เนาะ มันสิบวชอีหยัง มันบ่ฮู้จักหยัง เขาพาว่า เขาพาว่ามาภันเตก็ว่านำเขา เนาะ ปริโสเส อามาภันเต แม่งแปลว่าจั่งใดบุ ว่าซั่น จักแปลว่าจั่งใด ว่าจักเจ้าเป็นขี้ทูดกุดถังมาบ่ อามาภันเต เสยเป็น จั่งซั่นแหล้ว ทางที่ดีพวกเฮาจักหนีจากกรรมเก่าได้ อยู่กับลมหายใจ หนึ่ง อยู่กับความรู้สึกในกาย สอง อยู่กับไปกับมา แค่สลับอยู่แค่นี้แหละ ต้องอิหยังมากดอก อย่างน้อยๆ ผู้ได้ฟังธรรม นี่สำคัญเด้อ คนป่วยเด้อ ให้พยายามฟังธรรม แล้วก็จับลมหายใจตัวเองนั่นแหละ ฟังไปเรื่อย จับลมหายใจไปเรื่อย พวกนี้เรียนลัดพวกนี้ บางทีตกกระไดพลอยโจนเป็นอรหันต์เลยก็มี ไปอนาคามีก็มี นั่นแล้ว มันสิ จิตสุดท้าย ความคิดสุดท้าย มันบ่มีที่พึ่ง คนมันสิตาย ฮ้อนก็บ่มีผู้ใดมาละ ฮ้อนในความรู้สึกนี่มันคนละอย่างกันเด้ ความรู้สึกของคนเฮานั้นเป็นนามธรรมเด้ เห็นบ่ล่ะ บ่มีผู้ใดลัดถอดให้กันได้เด้ อย่าลืมเด้อ พอใจกับบ่พอใจใสมันเป็นตัวจังใด มันมีแต่แสดงออกทางกาย ทางตานี่ ทางปากนี่หนึ่งเด้เนาะ แต่ว่าความรู้สึกอันนี้นี่ บาดคนเฮามันสิตายแท้ๆ บ่มีผู้ใดรับกันได้ ถ้าฟังธรรมไป ฟังธรรมไป มันสะดุดกึก มันอยู่เลย มันนิ่ง มันใคร่ครวญพิจารณาตาม แล้วมันก็เข้าสู่ลมหายใจเด้ บางคนไปอรหันต์พุ้นเด้ บางคนก็ไปอนาคามีเด้ แล้วมันจึงเน้นย้ำ เน้นย้ำพวกนี้แหละ ว่าให้ทุกคนมาฝึกมาหัด มันสิไปเฮ็ดเอาหยังตอนตาย เฮ็ดเอาตอนมันแข็งแรงดีอยู่นี่เป็นหยังเนาะ อย่าเว้าเรื่องว่าบ่มีเวลา บัดรถล้มหัวแตก แขนขาหัก มันคือมีเวลาไปโรงพยาบาลซั่นเนาะ ตอนมันดีๆ อยู่นี่แหม มันเป็นหยังคือบ่กระซากดึงตัวเองออกมาเวลาอันนี้เนาะ ฟ้าวนำมันไปหั่นไปนี่ ย้านแต่บ่ได้เงิน ย้านแต่บ่อันนั้นอันนี้ ว่า โอ้ บ่มีเวลา ข้อยยากอยู่ รถชนกันตูมพุ้น ไปแขนขาหัก ไปผ่า มันคือมีเวลาไปซั่น นั่นแหละ ยังก็บ่แน่ เข้าใจบ่ล่ะ แล้วคือพวกเขาสงครามกันทีเดียวนี่ เห็นบ่ มันมีเวลาอยู่บ่ ตอนมันสบายๆ มันคือบ่กระซากออกมาเนาะ เวลาให้กิเลสนี่คือเวลาหลายแท้ เวลามีความอยากได้ดีมีเป็น มันคือหลายแท้เนาะ สละมันออกเด้ กระซากญาติกันแย่งกันตั๊ว มาฟังธรรม มาปฏิบัติธรรมแน่เลยเว้ย แม่นบ่ล่ะ ก็ต้องอาศัยสถานที่ เพราะว่าเจ้าของบ่ฮู้จักวิธี เจ้าของเฮ็ดอยู่บ้านแหมเนาะ อยู่ซื่อสิเป็นเลย บ่มีทางดอก มันต้องมีผู้สอน สมัยนี้ต้องอาศัยครู อาศัยอาจารย์ เขาอาศัยครูคือพุทธเจ้า เฮาก็อาศัยครูบาอาจารย์ไหลมาเรื่อยตั๊วนี่ แม่นบ่ล่ะ นั่นแหละ มันต้องแย่งมันมาแหน่ ถ้าจะเอาตะบาดตายหลาย เดี๋ยวมันบ่ได้สนใจซ้ำดอก แนวหมดนี่ นั่นแหละ จั่งว่าพวกเฮาฝึกให้มันชินโลด พวกเจ้าเคยขายหยังไปแหน่ ขายกบปักกิโล ขายฮวกไป ขายนก ขายนั่นนี่ไปเท่าใด หากินเลี้ยงชีพธรรมดา พอยังอัตภาพให้เป็นไป หรือประทังความหิวในครอบครัว บ่เป็นหยัง เพราะว่าเฮาสิใส่ไปแล้วพร้อมกันเลย กับการนึ่งข้าวเป่าไฟ กับเหยียบหนาม กับย่างไปหัวตำซานเหล้า บ่นี่ หางเทื่อก็ล้มอันนั้นเอาเองนั่นแหละ หางเทื่อก็ปวดแข้วนี่ล่ะ ใส่ไปในโตแล้ว จักบ่ล่ะ แต่ว่าอันไปขายนี่ติ นั่นแหละ จากน้อยมันก็ไปหามากได้เด้เนาะ เพื่อจะพ้นกรรมเก่าก็คือลมหายใจนั่นแหละ เป็นเบื้องต้น ครั้งที่หนึ่ง อยู่เวลาทำการทำงานมา ผู้ใดฝึกไปแล้วก็ทรงฌานไป อุณาโลมไป อย่าไปฟังไผดอก อันพวกว่าอันฌานฤาษี ก็แม่นละฌานฤาษี ที่ว่าบ่บรรลุดอก ห้วย ให้มึงได้ก่อนเถอะนะ ฌานก็ได้บรรลุหรือบ่บรรลุก็ดีเนาะ สมัยนี้ยุคนี้เป็นยุคพระพุทธเจ้าแสดงธรรมแล้ว เฮาก็อาศัยพระปัญญาจากพระพุทธเจ้าตัวมาปรับใช้เอาแหมเนาะ โอ้ย ตะกี้คนก็สิฮู้จักหยังเดี๋ยวนี้ สันตติอำมาตย์ฆ่าคนมาเป็นแสนกว่า พุทธเจ้าแสดงธรรมสี่ข้อความ เข้าสู่ลมหายใจตายเป็นอรหันต์ นายโจรคราชมันก็ฆ่าคนมา 30,000 กว่า 30,000 หาในตำรา มันบ่แม่น ฆ่าหลายกว่านั้นอีก พระสารีบุตรไปแสดงธรรมสอนเอา จิตสุดท้ายไปอรหันต์เฉยคือกันไหม เยอะแยะ นั่นแหละ นี่ให้กำลังใจแต่ละคน โสเภณีมีชื่อเสียงดังๆ ในสมัยพุทธกาล แท้งลูกออกไปเท่าใดแล้ว 100 ผัว 1,000 ผัวพุ้นตั๊ว มันสิหยังดอก เพราะฉะนั้นจะบอกเอาแม่งเป็นหมื่นพุ้น กูสิมาปฏิบัติธรรม กูก็พ้นดอก จักว่าล่ะ จั่งซั่นแล้ว นางอัมพปาลีก็แท้งออกเท่าใด แต่ก็มามีลูกอีกผู้หนึ่ง ลูกมีกับพระเจ้าพิมพิสาร ลูกนั่นก็มาบวชเด้ ก็บรรลุอรหันต์คือกัน นั่นแหละ พระหยังบุ พระวิมลโกณฑัญญะ ต่อมานางสุมาณาอีกผู้หนึ่ง ก็มีลูกอีก ก็พระเจ้าพิมพิสารอีก หยังละ พระอภัยมาตาหรือหยังละ จื่อบ่ได้ นางวิมาลาผู้นั้น โอ้ สามมื้อได้เล่า เฒ่านี่ลาวก็คือมักเสี่ยวซ่องแท้ พ่อใหญ่พิมพิสาร มีกับโสเภณีเนาะ นางสิริมาหมู่นี้เห็นบ่นี่ ตั้งเยอะ เขาก็ยังบรรลุได้ คลายความกังวลออกซะ ให้ทุกคนอยู่ในปัจจุบัน อยากบ่นี่ สิเว้าให้ฟังนี่ บ่แม่นให้ไปเฮ็ดจั่งนั้นดอก หรือไผสิเฮ็ดก็ซ่าง วัยรุ่นนั่นไปเฮ็ดก็ไปเฮ็ดโลด รุ่นหมู่นั้น จ้างเขาก็บ่เอา รุ่นเฒ่าๆ นั่นเนาะ ไปเฮ็ดโลด เกี่ยวไปเฮ็ดจั่งใด เฮ้ย ขี้โพดโหดอยู่ ขี้โพแตกๆ เฒ่าๆ เหี่ยวๆ เนาะ แม่นว่าซั่น มันยังบ่ยอมรับจักไว้ ความงามอยู่ งามผีพี่ อ่ะ สมาทาน นะโมตัสสะ ภะคะวะโต